आटल पोटे जरगा अंदर प्रेजल अका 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 अम्मा नेन गमनिंचने लेदु ఎలా గమనిస్తావక్కా ఎనిమిది ఏళ్ళుగా రాత్రి పగలు లేకుండా ఈ మిషన్ కత్తుకుపోయి నువ్వు ఒక మిషన్ అయిపోయావు సరే గాని ఈ కప్పులన్నీ చూస్తే పోటీలన్నిటిలో నువ్వే గెలిచినట్టున్నావే ఇదిగో చూడు ఇది పరుగు పందెంలో వచ్చింది ఇది సైకిల్ రేస్ ఇది స్కిప్పింగ్ చాలా సంతోషం అమ్మా ఇందు ముందు నీకు దిష్టి అని అమ్మా అమ్మా అరే నేను చెప్పకుండానే అమ్మ తెచ్చేసింది అమ్మా వాసంతికి దిష్టి अकूंदम्मा संवत्सराल तरबड़ी मिशन कुट्टी संपादी संसार भार मोयटमे काक चल अल्लार मुद्दा पेंची चदिविंची इंतदा चेसेवे निूसी मा स्नेंतारोसा इलांट अक् लेकपोइंदे कुछ वाल कल्लनी नीमीदे दृष्टि कादम्मा मरी अवनम्मा अदी निजमेरिदरू इला रम्मा राक कलकाल मीरिद्दरू इलागे कलकल्लाडुतू उंडालम्मा इन द लास्ट क्लास आई वाज टेलिंग यू अबाउट द ग्रोथ ऑफ इंग्लिश लिटरेचर फ्रॉम टाइम टू टाइम लिटरेचर डिपिक्ट्स द लाइफ ऑफ द नेशन दैट्स व्हाई शेक्सपियर राइटली रिमार्क्ड आर्ट होल्ड्स अ मिरर अप टू नेचर द वंडरफुल वर्क्स ऑफ शेक्सपियर गिव्स अस अ विविड आईडिया In Antony and Cleopatra, one of the masterpieces of Shakespeare, we can't but admire the beauty of English language. When Antony, the great lover, gives expression for his tragic love for Cleopatra, let Rome in Tiber melt and the wide arch of the raged empire fall. Here is my speech. Kingdoms are great. Writers like Shakespeare were not only the reporters of his age, but also the reformers of his age. Their writings have such a heavenly power in them that has stirred the revolutionary impulses of the countrymen, which ultimately led to the establishment of the Rousseau Society. Rousseau's social contract. Mr. Bhaskar, physical director wants you. Essay on subjection of women, Mazzini's duties of man, Sir Thomas Paine's rights of man, Shelley's works of nation, all these are classical things which have been earned in the harbor of truth, beauty and goodness. If men of letters cannot do this, who else can? What else can? Rightly does the Bible say, if salt loses its flavor, wherewith can it be salted? అమ్మా మీకు ఉత్తరమండి వాసంతి ఇలా ఇవ్వవే నేను ఓపెన్ చేసి ఇస్తాను ఇదిగోనమ్మా సదవే వింటాను ఎందుకులే అమ్మా నీకు వచ్చిన ఉత్తరం ఏం పర్వాలేదులే చదువు మై డియర్ వాసంతి నిన్ను తొలిసారిగా చూచినప్పుడే ఎవడో ఒక దుర్మార్గుడు నా మీద చెరుకు బిల్లు ఎక్కుపెట్టి విరితోపులు విసిరాడు దానికి
ना हृदय एंतो बाधपड़ी तेलिग गायमी का हाई आ बाधो एंतीप एंत प्रेम एंत अराग इक ने मरव ले विव ले कल तपदू एला इलाकी नीवाड़ भास्कर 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 शकुंतला आ उत्तर इला इधनम्मा अदे मामूल उत्तर का प्रणय काव्य भद्र कदा मन नवे लव्वा लटरा यमी ले वसंत की अंदम अंदा तग अदृष्ट मन का अला अदृष्ट वो मुद नष्ट वो चुटा वचा मगवा तो सरसलाटा का गुड मॉर्निंग सर एवं भास्कर नीव कॉलेज को चुना इला उत्तर रायटा उत्तर नेनेमी एरगन सर ई संतक नीदेना नादे सर का उत्तर असल नीव का अदी का सर मरी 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 इंक नवे चपकर मर्यादस्त पिल को इलांट उत्तर रही बंदरा नीलांट वाले कॉलेज चड्डे वे నిన్ను కాలేజీ నుంచి హాస్టల్ నుంచి డిస్మిస్ చేస్తున్నాను సార్ సార్ ప్లీజ్ నా మాట కాస్త ఇంకా మాట లేదు మందింపులేదు నువ్వు వెళ్ళొచ్చు సార్ సార్ ప్లీజ్ గెట్ అవుట్ ప్లీజ్ నా మాట కాస్త వినండి వాసంతి ఏమ్మా అలా ఉన్నావు ఇంట్లో కులాసాగా లేదా ఏం లేదక్కా అబద్ధం నిన్నటి నుంచి అదోలా ఉన్నావు నాతో చెప్పకూడదా కాలేజీలో ఏదో జరిగింది నా మనసు ఏమీ బాగలేదు ఏం జరిగింది చెప్పు నాతో చెప్పడానికి తొందరపడి నేను ఒకరి భవిష్యత్తు పాడు చేసానక్కా నువ్వా అవునక్కా నాతో చదువుకునే ఒక అతను నాకేదో ప్రేమలేఖ రాశాడు నాకు ఎక్కడలేని కోపం వచ్చింది ఆవేశంలో దాన్ని ప్రిన్సిపాల్ కి ఇచ్చాను అతని కాలేజ్ నుంచి డిస్మిస్ చేశారు చాలా మంచి పని చేశారమ్మా లేకపోతే ఈ కుర్రాళ్ళంతా చదవడానికి వచ్చారా పిల్లల్ని ప్రేమించడానికి వచ్చారా ఇలా ఒకళ్ళిద్దరిని డిస్మిస్ చేస్తే గానీ తక్కిన వాళ్ళకి బుద్ధి రాదు దానికి నువ్వు ఎందుకమ్మా బాధపడతావు అది కాదక చదివి పాస్ అయ్యి డిగ్రీ తీసుకోవాలని ఎంత ఆశపడ్డాడో పాపం ఆ వాడి మొహం చదివి వెలగబెట్టినట్టే ఇలాంటి వాళ్ళు పరీక్షకి వెళ్తే డింకి కొట్టడమే ఆ కాలేజీకి టైం ఏందిగా లేమ్మా నువ్వు వెళ్ళక నేను ఇప్పుడే వస్తాను అబద్ధాల దానికి మేనేజర్ సత్యం మనం ఉన్నాంగా అబద్ధాలని సత్యం ఇట కొట్టి పరిస్తుంది కాఫీ కరెక్ట్ గా టైం అయ్యింది త్వరగా తానివ్వండి ఇదిగో ఇదిగో కాఫీ ప్లీజ్ రెడీ సార్ క్విక్ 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 నాయనా కాల్ అలాగే నా తండ్రి లలలలలల
సరాసరి పాద పద్మాలు తల మీద పెడుతున్నాడే వెళ్ళే కంట్రీ బ్రూట్స్ ప్రభు నువ్వు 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 బాసరా అరే సరే ఏమిట్రా ఇక్కడ తయారయ్యా అది సరేరా నువ్వేట్రా ఇదేళ్ళలో కంప్లీట్ గా మారిపోయో రే మార్పు మానవ సహజంరా రే సైకిల్ నీదేరా మన సొంతంరా బ్రదర్ మన సొంతం అయితే ఈ కాఫీ ఫ్లాస్క్ టిఫిన్ క్యారీరు ఈ సరంజామంతా ఏమిటిరా పార్క్ లో ప్యాక్ ఆడుకోడుగరా ప్యాక్ ఆడుకోవడానికి ప్యాక్ ఆడుకోవడానిక అవునరా బ్రదర్ అవును నా అవస్థ ఎందుకు అడుగుతావులే రెండు నెలలకి పూర్వం అయ్యగారికి అనుకోకుండా అకస్మాత్తుగా పెద్ద అన్యాయం జరిగింది అదేమిట్రో పెళ్ళయింది పెళ్ళయిందా అవునరా చచ్చా నిన్నేవతరా పెళ్లి చేసుకున్నది ఏరా నాకా మాత్రం కనీసం ఒక్క ఆడదాన్ని పెళ్లి చేసుకునే యోగ్యత లేదంటావా లేకేంరా నువ్వు పెద్ద అబద్ధాల రాయుడు కదా ఒరే ఆ అబద్ధాలతోనే రా పెళ్లి చేసుకుంటా కరెక్ట్ ఆ తర్వాత ఏం జరిగిందిరా విను అయ్యగారి పెళ్ళంగారి అబ్బగారు నారే అంటే మా మామగారు ఆయన ఈ పెళ్లికి ఒక షరతు పెట్టాడు ఏమని ఎవడెక్కువ అబద్ధాలు ఆడితే వాడికి పిల్లనిచ్చి పెళ్లి చేస్తావనే కాదురా ఎవడైతే నాలుగు రాళ్ళు తెచ్చుకుంటూ గౌరవంగా ఉద్యోగం చేసుకుంటున్నాడో వాడికి ఇస్తాను అని సరే 1000 అబద్ధాలు ఆడినా ఒక పెళ్లి చేసుకోమన్నారు కదా 1000 ఏమిట్లే అవసరం వస్తే 100000 అబద్ధాలైనా ఆడతావు నీకే లేదురా ఒకే ఒక అబద్ధం చెప్పాను ఒకే ఒక పెళ్లి చేసుకున్నానరా రక్షించావు సరే గానీ ఏమైనా అబద్ధం ఆడావరా అబద్ధాలు ఎన్ని కంపెనీలో 500 రూపాయల జీతం మీద మేనేజర్ గా ఉద్యోగం చేస్తున్నాను అని ఆహాహా ఎంత కమ్మని కోత కోశావరా తండ్రి మరి మనకు చేతనేది అదే కదరా నాన్న దాంతో ఆయన అదిరిపోయి ఆలస్యం చేస్తే ఇంతటి అల్లుడు దొరుకుతాడో దొరకడో అని వెంటనే పెళ్లి కానిమ్మన్నాడు మనమేనా తగ్గది సై అన్నాం మాంగళ్యం తంతునా నీనా మమ జీవన హేతునా అన్నాడు తాళి కట్టించాం పాపాత్ముడు విను ఆ నాటి నుంచి నేటి వరకు నా భార్యరత్నం అంటే నా పతివ్రతలకు ఉందే నేను మేనేజర్ ఉద్యోగం చేస్తున్నానని నమ్ముతూ 10 గంటలు ఠానేసరికల్లా కాఫీ టిఫిన్ తయారు చేసి సగమే సాగనప్పుడు మనం కరెక్ట్ గా పార్కు వచ్చేస్తాం 1 గంట దాకా ప్యాక్ ఆడుకుంటాం అది ఒంటరిగా కరెక్ట్ తర్వాత తిండి తింటాం కరెక్ట్ ఆ తర్వాత నిద్ర 5 గంటల వరకు కరెక్ట్ తర్వాత టిఫిన్ కాఫీ సేవిస్తాం కరెక్ట్ ఆ తర్వాత 7 గంటల దాకా ఉండి సైకిల్ ఎక్కుతాం కరెక్ట్ గా ఇంటికి చేరుతాం కరెక్ట్ ఇదిరా మన ఉద్యోగం ఏడ్చినట్టు ఎలా ఉన్నా సరే మన ఉద్యోగం అది పోనీ నీ భార్యతో అన్నా కాస్త నిజం చెప్పి అడగకూడదురా చెప్పొచ్చు మనకు నిజం చెప్పడం అంటే మంచి అభిప్రాయంగా కానీ మా మామగారు అబద్ధం చెప్పి పెళ్లి చేసుకున్నాను మిషతో నా మీద కేసు వేస్తే కరెక్ట్ కరెక్ట్ తప్పకుండా కేసు వేస్తాడు ఒరే నీ ఎడావుడు చూస్తే నువ్వే కేసు వేయించేటట్టున్నావే చెప్పి ఎవడరా వీడు అది సరే కానీ నువ్వేదో కాలేజీలో బ్రహ్మాండం బద్దలయ్యేటట్టు చదువుతున్నావు విన్నాను ఇదేనే నీ చదువు బెంచం మీద నిద్రపోతున్నావు అదంతా ఒక కథలేదా బ్రదర్ చెప్పరా బ్రదర్ విందాం నాకు 5 గంటల దాకా ఫ్రీ ప్యాకెట్ కూడా కట్టేస్తాను తర్వాత చెప్తాను కానీ ముందు ఉద్యోగం చూడాలరా ఉద్యోగమా నేను దానికోసమే ప్రయత్నం చేస్తున్నాను రా బ్రదర్ ప్రయత్నం చేస్తున్నావా అని ఆహా నిన్న కూడా ఏదో ఆఫీసులో ఉద్యోగం ఉందన్నారు ఉలుకుపడి పరిగెత్తికెళ్ళాను నువ్వేమిట్రా తీరా వెళితే రండి కూర్చోండి మీరు ఏం చదువుకున్నారు ఏమిటి కథా కమామిషన్ అడగడం మానేసి టెన్నిస్ తెస్తున్నా హాకీ తెస్తున్నా ఫుట్బాల్ ఆడతావా దేకుతావా పాకుతావా అని లేనిపోని ప్రశ్నలు అన్ని వేశాడు రా నాకు ఒళ్ళు మండి చిచ్చి నీ ఉద్యోగం ఎంత నువ్వెంతని లే చక్క వచ్చాను ఓహో ఒరే ఇది కోతేనా లేకపోతే నిజమా లేదురా ప్రమాణంగా అయితే అడ్రస్ నాకు ఇవ్వరా ఎందుకు ఈ ఉద్యోగం నాకు దొరకొచ్చు కాలేజీ స్పోర్ట్స్ లో నాకు చాలా ప్రైజులు వచ్చాయరా కరెక్ట్ దొరకొచ్చు పోదా పోదాం సత్యం ఇక్కడ నాకు ఉద్యోగం దొరికిందిరా గుడ్ వెరీ గుడ్ జీతం 300 రూపాయలు తంతరా తనరా నేను నక్కని దొక్కొచ్చావరా సరే గానీ నువ్వు తలదాకోవడం ఎక్కడ నీరు దొరకదాను అదే ఎక్కడ దొరకలేదురా అయితే పొలం అందుకి నీ ఇంటికి ఎందుకులారా ఎవరా వీడు ఇంటికి రమ్మంటే కూడా అన్నట్టు పదరా పొలం ఉంటే రే రారా ఏంట్రో ఇదేనా ఇల్లు నెమ్మదిరా బాబు నెమ్మది కాదురా సోఫా సెట్ వ్యవహారం అంతా బ్రహ్మాండంగా ఉంది కొంపదీసి ధరా గిరాడిగావు ఇల్లు ఇంట్లో ఉన్న సామాను అంత అద్దె బాబుదిరా బ్రదర్ అద్దె అఫ్కోర్స్ నా పెళ్ళం తప్ప కాంతా కాంతా ఏమండి ఇలారా పిలిచారా అవును విడున్నాడే వీడు నా ఫ్రెండ్ పేరు భాస్కర్ నమస్తే ఏమే భార్యారత్నం ఇందాక పిలిచానే గట్టిగా పేరు కాంతం శ్రీమతి కాంతం విడున్నాడే వీడు ఎంఏ ఎంఏ ఒరే ఒరే నువ్వు ఊరుకోరా వీడెవడరా వీడు చదివిన చదువు కూడా చెప్పని అంటాడు పని పాటు లేకుండా ఊరికే ఊళ్ళో తిరుగుతున్నాడు బలాదురుగా చచ్చే ఎంత చదువు చదివి ఇలా తిరగడం అని తీసుకొచ్చి నా ఆఫీసులో వేశాను
ఇప్పుడు వీడు మన అబద్ధాలు వెంట కంపెనీకి అమ్మకాల మేనేజర్ ఏమండి అది ఊరుకోరా ఎవడరా వీడు చేసే ఉద్యోగం కూడా చెప్పలేని ఉంటాడు కాంతం తర్వాత విను ఉండడానికి చూడలేక నానా అవస్థ పడుతున్నాడు చచ్చే ఎవడరా నువ్వు రా మా ఇంటికి రా ఎంతకాలం ఉంటావు ఉండు అని చెప్పి తీసుకొచ్చాను మంచి పని చేశారు ఏమండి మీరేం సంకోచ పడక్కర్లేదు ఇది మీ ఇల్లు అనుకోండి థాంక్స్ కూర్చోండి కాఫీ చేస్తాండి అక్కర్లేదండి ఎవడరా వీడు కాఫీ వద్దంటాడు కాంతం వాడు అలా అంటే అల్లే తీసుకురా తాగుతాడు నాకు వారా అదేంట్రా అంత దెబ్బ కొట్టావు మరేమిట్రా ఈ కోతలు ఇప్పుడు అబద్ధం ఆడాల్సిన అవసరమే వచ్చిందిరా నీకు నిజం చెప్పాడకూడదు టీ కంపెనీలో ఉద్యోగం నన్ను కూడా అబద్ధాల కంపెనీలో చేర్చావు కదరా అబద్ధాల స్వామి తగ్గరా బ్రదర్ తగ్గు నువ్వు ఈనాడు చేరావురా టీ కంపెనీలో ఇంకా 24 గంటలు కాలేదు నేను ఎంతకాలంగా పనిచేస్తున్నాను అబద్ధాలు ఏంటి కంపెనీలో నీ కోసం నా కంపెనీ పేరు మార్చుకుంటానా నువ్వు ఈ రోజు నుంచి అబద్ధాలు ఎండుకో మీతో కాస్త మాట్లాడాలి నాతోనా మళ్ళీ నేనేం తప్పు చేయలేదే తప్పు చేసింది నేను అందుకే క్షమాపణ కోరడానికి వచ్చాను క్షమాపణ అవును ఏం జరిగిందంటే మీ ఉత్తరం మా స్నేహితుల చేతిలో పడింది అందరూ నన్ను ఉడికించారు నాకెక్కడలేని కోపం వచ్చింది ఆవేశంలో ఆ ఉత్తరాన్ని ప్రిన్సిపాల్కి ఇచ్చాను మిమ్మల్ని ఇలా డిస్మిస్ చేస్తారని కలలో కూడా అనుకోలేదు అలా అనుకునుంటే ఇలా చేసేదాని కాదు మరి ఎలా చేసేవారు వాసంతి ఆ ఉత్తరాన్ని అలాగే దాచుకుని రోజుకు 100 సార్లైనా చదువుకునేదాన్ని నిజంగానా వాసంతి భాస్కర్ నేను మీ భవిష్యత్తునంతా నాశనం చేశాను నన్ను మన్నిస్తారా అలాంటిదేమీ లేదు వాసంతి ప్రిన్సిపాల్ ఏ ముహూర్తాన డిస్మిస్ చేశాడు మర్నాడే 300 రూపాయల జీతంతో ఉద్యోగం దొరికింది నేను పాస్ అయ్యి డిగ్రీ తీసుకున్నా అంత మంచి ఉద్యోగం దొరికేది కాదేమి అలాగా అవును వాసంతి వాసంతి అయితే ఇప్పుడు నా మీద కోపం లేదా ఉండేది ఒకప్పుడు ఎందుకో తెలుసా నువ్వు నాకు మనసు ఇవ్వలేదని ఇప్పుడు కోపం లేదు తాపం ఆహా 10 మంది తిరిగే చోటు తాపం మరి ఇంత దగ్గరికి రావకూడదు తెలుసా ఓ ఐఎమ్ సారీ సరేగానండి ఇప్పుడు ఎక్కడున్నారు సరే సరే ఇప్పుడు అదేమని అడుగుతావు నేను ఒక కోతల రాయుడు కొంపలో ఉంటున్నాను అక్కడ ఏ క్షణం ఏ ప్రమాదం జరుగుతుందో ఎవరికీ తెలియదు మరో ఇంటికి మకాం మార్చడం మంచిది కానీ ఇల్లే దొరకడం లేదు మా ఇంట్లో మేడ మీద గది ఖాళీగా ఉంది అయితే ఇప్పుడే వచ్చేస్తాను అయ్యో పాపం ఆశ చూడు అంతేనా మరి తినగా రావడమేనా ఆదివారం నేను ఇంట్లోనే ఉంటాను ఏమి ఎరగనట్లు వచ్చి అడగండి నన్ను ఎరిగినట్లు ఏమాత్రం తెలియకూడదు అప్పుడే మీకు గది దక్కుతుంది నువ్వు కూడా మరి అడ్రస్ నంబర్ 10 ఓ లక్కీ నంబర్ సదానందం రోడ్ మైలాపూర్ ఓ మైలాపూర్ ఓకే అయితే ఈ ఆదివారమే అయ్యగారు హాజరు వెళ్ళిరానా రైట్ చీరియో చీరియో అర్రా ఒరేయ్ ఆట్రా ఇది నీ ఇష్టం వచ్చి కలుపుకొట్టడమేనా ఏమిటి ఒక పద్ధతి పాడి ఉండకర్లా ఒరేయ్ జీవితానికి లేదురా పద్ధతి ఆటకేమిట్రా పెదవ పద్ధతి పుష్కిల్ టిఫిన్ తీసుకురా టిఫిన్ తీసుకురా టిఫిన్ తీసుకురా నువ్వు వెయ్యిరా వెయ్యి వేస్తున్నారా స్ట్రైకర్ చేతిలో ఉంది కదరా నువ్వు కొట్టనే గురి
ఏమండి మీకు ఆటం చేత కదా చచ్చా ఎవడా మాట అన్నది ఇప్పుడంటే కాస్త టచ్లో లేరు కానీ స్కూల్లో మనమేగా క్యారమ్ బోర్డ్ ఛాంపియన్ ఎవడరా వీడే పడరా వీడే పడరా వీడు ఛాంపియన్ కూడా చెప్పుకుని ఉంటాడు వీడికి ఉంటే మనకే డేంజర్ వెంటనే వీడిని ప్లేస్ మార్చవలసిందే కాంతం కాంతం ఎవరు వీడెవడు ఓ మావయ్య రండి మావయ్య రండి కులాసా కూర్చోండి ఊళ్ళోనే ఉన్నారా మన వాళ్ళంతా కులాసగా ఉన్నారా ఏమండి ఇలా రండి మావయ్య వీరు మా వారు ఏమండి వీరు మాకు చాలా దగ్గర చుట్టం అంటే వేలు విడిచిన మేనమావ గారు కాఫీ తీసుకోండి అదేమిటి వారు నాకు తెలియకపోవడం ఏమిటి నేను చూసాగా ఎక్కడ చూసావా అదేమిటండి మా పెళ్లికి మీరేగా ఆర్భాటంగా అటు ఇటు తిరుగుతూ అరటిపండు తొక్క మీద కాలు వేసి కాలు జారి మీరు కింద పడి కాళ్ళు విరిగి ఏడ్చి బాధపడి నీ పెళ్లికి నేనెక్కడొచ్చానయ్యా ఆఫీసు పని మీద ఐరోపా దేశం వెళ్ళి నిన్నగా తిరిగి వచ్చింది ఏదో కాంతాన్ని చూసి పోదామని వచ్చాను వస్తే నా కాళ్ళు ఎవరు కొడుతున్నావు బలేవాడిగా ఉన్నావులే అయితే వాళ్ళ కాలు విరిగింది ఎవరికి చెప్పమా బహుశా వీరిలాంటి వారి కాలే విరిగి ఉంటుంది ఉంటుంది కాంతం ఇంతకీ అబ్బాయి ఏం చేస్తున్నట్టు గారెలు తింటున్నాడు ఏం ఉద్యోగం అని ఉద్యోగం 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 అబద్ధాలని కంపెనీలో మేనేజర్ గా ఉన్నారు మావయ్య వీడు నా ప్రాణమిత్రుడు పేరు భాస్కర్ ఆ కంపెనీలోనే సేల్స్ మేనేజర్ అబద్ధాలు ఏంటి కంపెనీలోనా ఏం ఉండకూడదండి ఆహా ఉండకూడదని కాదు అబ్బాయి మీ కంపెనీది ఏం వ్యాపారం ఎక్స్పోర్ట్స్ అండ్ ఇంపోర్ట్స్ అంటే ఎగుమతి అండ్ దిగుమతి అలాగా నీకేం మర్చిపోయిందేమిటి ఆ కంపెనీకి నేనే కట్టా మేనేజర్ని సార్ మీరు చెప్పేది ఏ అబద్ధాల కంపెనీ గురించి ఏమిటయ్యా ఈ ఊళ్ళో ఉన్నదల్లా ఒకటే కంపెనీ ఈ ఊళ్ళో ఉన్నది ఒక అబద్ధాల కంపెనీ అనట ఆయన కంపెనీ ఉండలేదు మన కంపెనీ గురించి గట్టిగా చెప్పరా బ్రదర్ సార్ మాది ఒట్టి అబద్ధాల కంపెనీ కాదండి చాలా గట్టి అబద్ధాల కంపెనీ అలాగా ఆ కంపెనీ అడ్రస్ ఏమంటే మిమ్మల్ని అక్కడే కలుసుకుంటాను ఏదో చెప్పేసి నాకు అర్జెంట్ పని ఉంది నేను వస్తాను వస్తానండి వస్తానండి కాఫీ చల్లారిపోతుంది తీసుకోండి మావయ్య కాఫీ చల్లారిపోతుంది తీసుకోండి డెకరేషన్ కావాలా పాలు చూడ పాలు చిచ్చి కొంప తీశాడే కోతలరాయుడు మన కూడా అబద్ధాల కోరిన చేశాడు ఇక ఇంట్లో ఒక క్షణం ఉన్నా మన మర్యాద కదా చలో మొత్తం మీద అంతా ఏదో గందరగోళంగానే ఉంది వీళ్ళ ఉద్యోగాల సంగతి చూడు నేను వెళ్ళి వస్తాను సరే మావయ్య ఏమండి ఇలా చూడండి వెంటనే టెలిగ్రామ్ ఇచ్చి మా నాన్నని రమ్మంటాను ఎందుకు ఎందుక మీరు నిజంగా ఉద్యోగం చేస్తున్నారో ఊరంతా చుడుతున్నారో తెలుసుకోవడానికి కాంతం నిజం చెప్తాను నిజం చెప్పేస్తున్నాను కాంతం నాకు ఉద్యోగం లేదు సద్యోగం లేదు కాంతం ఉద్యోగం లేదా లేదు కాంతం నా పరువు తీకు ఉద్యోగం లేదా అని నిజం సత్య ప్రమాణంగా నిజం నీతో అబద్ధం చెప్పాడు నాడు నాటకం ఆడాను కాంతం కారణం భోజనం భోజనం కోసం అబద్ధం చెప్పాడు కాంతం ఉద్యోగం కోసం తిరగరాని చోట్లన్నీ తిరిగాను అడగరాని వాళ్ళందరినీ అడిగాను కానీ ఏం లాభం దొరకలేదే కాంతం ఈ రోజు మొదలుకొని 10 రోజుల్లో ఉద్యోగం సంపాదించకపోతే ఒక పూట కాఫీ మానేసాయి 20 రోజుల్లో ఉద్యోగం సంపాదించకపోతే ఒక పూట అన్నం మానేసాయి నెల రోజుల్లో ఉద్యోగం సంపాదించలేకపోతే బయట నిలబెట్టే బయట కాదు నడివీధిలో నిలుపుతాను తెలిసిందా ఆ సరే గాని మీ స్నేహితుడు ఎక్కడా ఆయన కూడా మీలాంటి కోతలు రాయడేనా ఎక్కడైనా ఇంకెక్కడ వాడు చల్లగా కాలికి బుద్ధి చెప్పాడు వెళ్ళిపోయాడు జారిపోయాడు నేనెక్కడికి వెళ్ళను వెళ్ళలేనే కాంతం అమ్మా అక్క బజార్కెళ్ళి చాలా సేపు అయిందే ఇంకా రాలేదేమ్మా కూరగాయలు సామాన్లు తీసుకుని కదమ్మా రావాలి వాసంతి వచ్చేశా ఎవరండి మీరు ఏం కావాలి అయ్యో బదులు చెప్పండి
బాబులు ఇదే 10వ నంబర్ ఇల్లు ఏ ఎవరమ్మ అక్కడ ఎవరో తెలియదమ్మా నువ్వు ఇలారా ప్లీజ్ ఓ అత్తకు గది కావాలా ఏంటమ్మా ఏం కావాలట అవునండి మీ ఇంట్లో మేడపైన గది ఖాళీగా ఉందన్నారు ఉంది నాయన ఎవరికి కావాలి మీకా ఇంకెవరికైనానా ఓ నాకే నాకే ఏంటమ్మా నువ్వు ఎవరు ముక్కు ముఖం తెలియని వాళ్ళకు అదేంటమ్మా చూస్తే మంచివాళ్ళగే ఉన్నాడు అబ్బాయి అద్దే ఎంత ఇవ్వగలరండి నచ్చితే ఎంత కావాలంటే అంత ఇస్తాం 20 రూపాయలకు తక్కువ లేదు అబ్బాయి ఓహో అది కాక కరెంట్ ఛార్జ్ 3 రూపాయలు కార్పొరేషన్ ఇళ్ళకు 2 రూపాయలు ఇంకా ఏమైనా ఉన్నాయేమో చెప్పండి ఉన్నాయి తాగడానికి మాత్రమే కొళాయి నీళ్ళిస్తాం స్నానానికి వాటికి తోటలో బావి దగ్గరికి వెళ్ళాల్సిందే ఓహో మా చేతాడు బిందే వాడుకుంటే రూపాయన్నర అద్దే ఇవ్వాలి ఏమండి ఏమండి ఒక్క సందేహం ఒకవేళ ఆ చేతాడు ఆ బిందే నేనే కొనుక్కుంటే ఓహో మీరు ఖాళీ చేసి వెళ్ళేప్పుడు అది మాకు చేరాలి ఇంకా ఇక్కడ గాలి సరిగా రాదు పరవాలేదులేండి నాకు హాట్టే చెమట పట్టదు ఓహో ఇక్కడ దోమలు విపరీతంగా ఉంటాయే దానికేమండి ఉంటే నా దగ్గర దోమతెర ఉందిగా దోమతెర ఇక్కడ నల్లులు కొల్లలు కుట్టి చంపేస్తాయి అంతేగా మన చర్మం బాగా రఫ్లండి రఫ్ ఆట్టే బాధలేదు ముందు గది నచ్చిందేమో చూడనాయనా ఇక నచ్చేదే ఉందండి మీరు ఉన్నది ఉన్నట్లు చెప్పేశారు నేను పెట్టే బేడతో వచ్చేశాను ఇక నచ్చడం గిచ్చడం లేదు మీ 20 రూపాయల అడ్వాన్స్ తీసుకోండి ఆ వాసంతి పైకి తీసుకెళ్లి గది చూపించమ్మా రండి రండి నచ్చిందా నచ్చకపోతే ఉత్తరం రాస్తానా నేను అడిగింది అది కాదండి ఇంకేదండి చేయి పట్టుకున్నందుకు శిక్ష ఏంటో తెలుసా తెలుసు ఏంటి పెళ్లి అబ్బా ఆశ పెళ్లి కాదు 10 గుంజిళ్ళు అలాగా అయితే 100 గుంజిళ్ళు తీస్తాను ఇంకా 9 సార్లు పట్టుకోను ఓహో అసాధ్యులే ఇలా చూడండి ఈ చూపులు ఆటలు మాటలు అన్ని బయట ఇంట్లో కాదు ఇంట్లో ఉన్నప్పుడు మీరు అద్దే ఇచ్చేవాళ్ళు నేను తీసుకునేదాన్ని తెలిసిందా ఓ బ్రహ్మాండంగా తెలిసింది నేను రోజు కాలేజ్ వెళ్ళేప్పుడు అమ్మా వెళ్ళొస్తాను అమ్మా వెళ్ళొస్తానని 2 సార్లు అంటాను ఆ తర్వాత 5 నిమిషాలు ఆగి మీరు బయలుదేరండి వీధి మలుపులో కలుసుకుందాం వెరీ గుడ్ వెరీ గుడ్ వెళ్ళిరానా ఉన్నావేమోని నేను మేడ మీదకి వెళ్ళాను గదిలోకి వెళ్ళి చూశానో లేదో అక్కడ ఎవరో తెలీదు కొత్త ఆయన ఉన్నాడు నాకెక్కడలేని సిగ్గేసింది ఒక్క పరుగులు వచ్చేసాను ఎవరైనా ఏమో అక్క నాకేం తెలుసు ఆయన ముఖం కూడా సరిగ్గా చూడలేదు నేను గది అద్దెకు కావాలంటూ వచ్చాడు అమ్మని అడిగి అడగటం తోటే ఇచ్చేసింది చూసావా నిన్నొక్క మాటను అడగక్కర్లే నన్ను ఎందుకే అడగడం ఆ గది అద్దెకి ఇవ్వాలని ఎప్పుడు అనుకున్నాగా అదేంటక్క ఆడపిల్లలున్న ఇల్లు ఎవరికంటే వారికి ఇవ్వడమేనా ఇస్తే మనం సరిగా ఉంటే ఎవరేం చేస్తారు అయినా ఆయన చూస్తే అలా కనిపించలేదు చాలా మంచివాళ్ళ ఉన్నారు ఓ నువ్వు ఆయన పట్టం కట్టేసావు ఇంకేం సరే గాని వాసించి మన ఇద్దరికి జాకెట్ కూడా తెచ్చాను చూడు చాలా బాగున్నాయక్క ఇది చూపిద్దామనే నేను మేడ మీదకి వెళ్ళాను
కొంపతీసి ఆయనకు చూపించలేదు కదా పోవే హలో వాసంతి రండి అలా వెళ్తూ మాట్లాడుకుందాం ఏంటి సాయంకాలం మన ప్రోగ్రామ్ నాకేం తెలుసు మీరే చెప్పండి చూడు సాయంకాలం బీచ్ లో మెరీనా క్యాంటీన్ వద్ద కలుసుకుందాం ప్రోగ్రామ్ అంతా మనం అక్కడ చెప్తాం సరే చీరియో చీరియో నన్ను వేడుక చేసెద వేళ నిన్ను చూడని దినము నాకొక యుగము నీకు తెలుసును నిజము నీకు తెలుసును నిజము మధుర రాగము మంజుల గానము సంజ రంగుల తల్లని గాలుల మధుర రాగము మంజుల గానము తేనె విందుల తీయని కలలు మరచిపోయిన వేళ ఇక మనకి మనుగడయేలా నీ అందము చూపి డెందము ఊపి ఆశరే పెదవేళ ఆశరే పెదవేళ నిన్ను చూడని క్షణం
మనసు తెలిసి మర్మ మేలా ఇంత పందర ఏలా ఇటు పందాలాడుట మేలా నా కందరి కన్నా ఆశలు ఉన్నా హత్తు కాదనగలనా హత్తు కాదనగలనా వాడని నవ్వుల తోడ నడయాడెడు పూల దాడ అనురాగము విరిసి లోకము మరచి ఏకమౌదము కలసి ఏకమౌదము కలసి ఎవరికక్క రెండు కాఫీలు? ఇదే ఇది నాకే. నువ్వు ఇంకా తాగలే? తాగాను కానీ. ఓ సెకండా సార్? వాసంతి ఆ మేడ మీద ఉన్నాయనా పాపం కాఫీ తాగారో లేదు, కావలిస్తే తీసుకెళ్ళి. బాగుందక్క, ఆయన తాగితే మనకేం తాకపోతే మనకే. వాడికున్న వాళ్ళకు కాఫీ టిఫిన్లు ఇస్తే మనం బాగుపడ్డట్టే. ఆ ఇచ్చే అదే వీటికి చాలదు. నిజమేనమ్మా, నాకు తోచింది అన్నాను, పోనీలే. వాసంతి ఆయన వస్తున్నారు, పోతే పోయి నీ పూట మర్యాదగా అడిగి చూడు. ఈ మర్యాద కాస్త ఆయనకు అలవాటే కూర్చుంటే. కాదులేవి, అడుగు. ఏమండి కాఫీ తీసుకుంటారా? ఓఎస్ ఆక్షేపణ ఏముంది? ఇవ్వక తీసుకోండి. ఆహా అమృతంలా ఉంది. అంటే పంచదార ఎక్కువ? కాదండి, చాలా బాగుంది. చేసింది ఎవరు? మీరేనా? అక్క. ఓహో వెరీ గుడ్, ఏవన్ కాఫీ. ఏమండి మీరు చదువుతున్నారా? ఎన్నో క్లాసు? పదోదే? బిఏ. బిఏ? ఇంతకాలం నాకు తెలియదే. మీకెందుకు తెలియాలి? అవునవును, నాకెందుకు తెలియాలి? నేనేదో వాగుతున్నాను కదండి. అవునవును. ఏమండి మీరు చదువుతున్నారా? ఇప్పుడు లేదు, 8వ క్లాస్ దాకా చదివారు. ఓ ఐ సీ, అదే చాలా మంచిదండి. ఆడపిల్లలు ఒక మోస్తరుగా చదివితే చాలు, ఆటే పెద్ద చదువులు చదివి ఏం చేస్తారు? అలాగా అయితే ఈసారి మన్నించండి. అలాగే ఇంకో జన్మకి ఆడపిల్లగా పుడితే తప్పక మీ సలహా శిరసా వేస్తాం. థాంక్స్. గీతా, గీతా. అలా కళ్ళప్పగించి నిల్చున్నారా? ఇంకా వెళ్ళండి, పని చూడండి. వెళ్తాను. ఏమండి వాసంతి, రేపు శనివారం కదా, సినిమాకి వెళ్దామా? ఇంట్లో నాతో మాట్లాడకూడదని ఎన్నిసార్లు చెప్పాను, వెళ్ళండి. వెళ్తాను. రెండు టికెట్లు బుక్ చేయనా? కొంప ముంచేటట్లున్నారే మీరు, ఎవరైనా చూస్తే ఏం కావాలి? వెళ్ళండి.
వాసంతి అమ్మా మనకు తగ్గ ఉద్యోగం ఈ భూమండలంలో ఎక్కడా కనిపించదు అబ్బా కాంతం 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 ఏం కోపం మునిగిందండి అలా గుర్తించుకుంటున్నారు ఏం లేదు నువ్వు పని మీద ఉన్నావా లేదు మీలా పని పాటలు ఎక్కడ కూర్చున్నారా దెప్పుతుందిరా దెప్పుతుంది సరే గాని ఎందుకు పిలిచారు ఈ గందరగోళంలో నేను ఎందుకు పిలిచాను మర్చిపోయాను మంచి పని చేశారు నేను వస్తాను ఆగు జ్ఞాపకం వచ్చింది జ్ఞాపకం వచ్చింది నాకు కాఫీ అలవాటైపోయింది కదా అయితే ఉన్నట్టుండి కాఫీ కూడా మానేశానా నాకు ఒక విధమైన తలనొప్పి అయ్యో పాప కషాయం పెట్టివనా కషాయమా వద్దు వద్దు ఆ కషాయాన్ని అలాగే కాఫీ కింద మారిస్తే ఎంత బాగుంటుంది అనుకున్నా చాలా బాగుంటుంది గుర్రం గుడ్డదైనా దానికి తక్కువ లేదు నేను ఇందులో తక్కువ చెప్పు కాంతం కాంతం నా గొప్పతనం నీకు ఇప్పుడు తెలియదు ఎప్పుడో ఒకప్పుడు తెలుస్తుంది అప్పుడు ఆహా నా భర్త ఎంత గొప్పవాడా అని అలాగే అలాగే ఓహో మూర్చిపోతాను కదా పోనివ్వండి అలాంటి మంచి రోజు వచ్చినప్పుడే కాఫీ తాగుదురు గాని కాఫీ చూసావా చూసావా ఎక్కడ సన్న దొరికితే అక్కడ తిప్పుతున్నావు కాంతం ఈ ఒక్క పూటకి ఒక్క కప్పు పోని అరకప్పు కావాలంటే పంచదార మానే ప్లీజ్ ప్లీజ్ ఏమండి నేను చెప్పిన పని చేస్తే ఇస్తానండి ఇంకా చేస్తే అంటున్నావా చెప్పు ఏం చేయాలి చెప్పు లోపల సమానం బయట వేయమంటావా బయట సమానం లోపల వేయమంటావా అదంతా ఏమి కాదు ఇలా రండి రండి ఎక్కడ తీసుకెళ్తుందో ఏం చేస్తుందో ఇలా రండి కాంతం ఏమిటి ఇదంతా కారపొడి కొట్టండి నేను ఇంతలో కాఫీ చేస్తాను ఇదిగో నేనా కారపొడి కొట్టడమా ఏ చన్నీళ్ళకు వేణీలు సహాయంగా ఆ మాత్రం పనిచేస్తే అవమానం కాదులేండి అవమానం ఉంది అసలు మాన ఉంటేగా ఉండు వస్తాను ఎక్కడికి వీధి వాకి తలిపేసి వస్తాను మళ్ళీ ఏ స్నేహితులను వచ్చి చూస్తే నేను వేసి వచ్చానండి ఇదిగో దంచండి అది కాదు ఈ ప్లాన్ అంతా ముందే వేసి వచ్చామన్నమాట కాంతం నాకు తెలవగడుతాను నేను పని మనిషిన వీటికి అన్నిటికీ ఓ మనిషిని పెట్టుకోకూడదు అసలు మీకే పని లేదు ఈ నిర్వాహకం కూడా పని మనిషి కూడా పొడుతుందిరా పొడుతుందిరా మాటలతో పొడుతుందిరా ఇది కాఫీ పొడైనా పర్వాలేదు కారపొడే ముక్కు తారెత్తిపోతుంది తుమ్మకండి ఏమండి ఇక నుంచి మన సంసారం చాలా పొదుపుగా గడుపుకోవాలండి పొదుపు ఇప్పుడు ఏమొచ్చిందండి ఏం లేదండి ఇన్నాళ్ళు మన ఇద్దరమే ఇక మీదట ఇక మీదట మీ అమ్మ వస్తుందా అబ్బే అది కాదండి ఏమత్రేది ఉన్న విషయం చెప్పడానికి సిగ్గుపడుతుంది అది కాదండి అది కాకపోతే ఇది చెప్పరాదు ఏమండి మరి అలా చూడకండి నాకు సిగ్గేస్తుంది మరి ఇప్పుడు నాకు మూడో నెల దేవి ప్రసాదం నువ్వు ప్యాస్ అవుతే పాలతో అభిషేకం చేయిస్తాను మొక్కుకున్న అయితే ఇప్పుడే పాలకి చెప్పి ఉంచక్క ఓ నువ్వు ఇంకా మేలుకున్నావా అక్క నేను మేలుకుని ఉండకపోతే నువ్వు నిద్రపోతావుగా
పరీక్షలన్నీ అయిపోయినాయి. చాలా బాగా రాశాను. ఫస్ట్ క్లాస్ లో పాస్ అవుతాను. చాలా సంతోషం అమ్మా. ఇంతకాలం తపస్సు చేసింది ఇంతేగా. వాసంతి, పాపం గీత రాత్రి పగళ్ళు కష్టపడి సంసార భారాన్ని మోసింది, నిన్ను చదివించింది. ఇక నువ్వు నాలుగు రాళ్లు సంపాదించి దాని రుణం తీర్చుకోవాలమ్మా. పరీక్షలు ఎప్పుడవుతాయా అని కాచు కూర్చున్నావమ్మా ఈ సోద చెప్పడానికి. అమ్మ చెప్పింది నిజమేనక్క. ఇక నువ్వు ఇంటి విషయం ఏమీ పట్టించుకోకూడదు. అమ్మా, నేను ఈ రోజు నుంచి ఏదైనా ఉద్యోగం కోసం ప్రయత్నం చేస్తాను. ఏంటి ఉద్యోగమా? ఎవరికి? మీక? అవునండి, పరీక్షలు అయిపోయినాయి, ఏదైనా ఉద్యోగం చూసుకుందామని. అవునాయన, మీ ఆఫీసులో కానీ ఇంకెక్కడన్నా నీకు తెలిసిన చోట కానీ ఏదైనా పని ఉంటే చెప్పు. కూర్చో బాబు. ఈరోజే హిందూలో చూశాను, రామ్మోహన్ అండ్ కంపెనీలో ఏదో ఉద్యోగం ఖాళీగా ఉందట, కావాలంటే ప్రయత్నించండి. అరే భాస్కర్, అరే సత్యమా? ఏమిట్రా ఇలా ఊడిపడ్డావు? నీకోసం వచ్చాను రా, పనుండి. కూర్చో, నువ్వు కూర్చో. నువ్వు కూర్చోరా, నువ్వు కూర్చోమంటే. వీడు మా స్నేహితుడండి, పేరు సత్యం. నమస్కారం అండి. ఆయన ఎక్కడ పనిచేస్తున్నారు నాయన? ప్రస్తుతం గజేంద్ర అనే కంపెనీలో హెడ్ క్లర్క్ గా ఉన్నానండి. ఆయన ఆఫీస్ లో ఏదైనా ఉద్యోగం ఖాళీగా ఉందేమో అడుగునాయన. ఉద్యోగం ఎవరికి? నాకేనండి. అరే ఈ సంగతి రెండు నెలలకు ముందు నాతో చెప్పుకుంటే ఎంత బాగుండేది. ఎవడను ఒకటి పనికిమాలుడు దొరకవురే. అది కాదురా, ఇలా ఒక అమ్మాయికి ఉద్యోగం కావాలని ఒక్కసారి నా చెవులో ఊదంటే ఎంత బాగుండేది. మొన్ననే కదా నలుగురు ఆడపిల్లకి ఉద్యోగం ఇప్పించాను అనవసరంగా. పోయింది పోనీరా. అది కాదురా. కాదురా, నేను చెప్పించోడ ప్రయత్నించండి, బహుశా దొరకవచ్చు. రేపు వెళ్ళి చూస్తాను. అలాగే. అదరా. నమస్కారం. ఏం చేయమంటావురా? ప్రెషర్ మీద ప్రెషర్ వేసి తరుణ్ కొస్తుంటాను, తప్పించుకోనంటావు వద్దంటావా? అయితే మటుకు ఎవడరా వీడు, ఆపత్కాలంలో కూడా కాస్త అబద్ధం ఆడొద్దంటాడు. సర్లే పద. రే, ఎక్కడ ఉద్యోగం ఉందని ఆడపిల్లతో చెప్తాం, ఎక్కడరా? ఉందిలేరా. నాకు కాస్త చెప్పరా, నేను ప్రతం చేసుకుంటాను. నీకెందుకురా, దానికి బియ్యే చదవాలి. బియ్యనా? నేను ఎక్కడ చేశాను, వాళ్ళని వేరే మనిషి చూసుకోమని చెప్పాను. అలాగే పద. రే, ఏ బుషెట్ ఎక్కడ కుట్టించారా? ఇది పాదాలేరా, మోస్ట్ బ్యూటిఫుల్, కానీ ఈ పాకెట్స్ ఇకుంటే చాలా బాగుండరా. రే, నాకు రెండు వందలు కావాలరా. కన్ను పడింది ఎందుకా? రే, నీ ఫ్రెండ్ సజావుగా బ్రతి ఉండాలి, నీకు ఉండలేదా? ఉంటే రుణం తెప్పు, ఇవ్వకపోతే చచ్చిపోదాం అంతే. చచ్చాలే, ఈ రెండు వందలు తీసుకుని బ్రతుకు. ఏడు అలా చూస్తా? ఏం లేదు, మస మసగా ఉంటాను. అవును, డబ్బుగా కనిపిస్తే మసగా ఉండదు. ఇదే. రే, ఇదే ఇది ఇది ఇదే. ఇదంతా రెండు వందలు కరెక్ట్. ఇది వంద కరెక్ట్. కలిపితే కరెక్ట్ గా మూడు వందలు రా. కరెక్ట్, వస్తాను. రే రే, మూడు వందలు ఎవడరా వీడు, ఇచ్చే డబ్బు మళ్ళీ తిరిగి తీసుకుంటాడు. వస్తాను, బాయ్ బాయ్. ఎంత పని, ఎంత బాధ, ఎంత కష్టం. సారీ, దాన్ని తీసే బలమే పెట్టు. అయ్యో పాపం, చాలా అలసిపోయినట్టున్నారు. అలసిపోవడమా? హూనా హూనం అయిపోతే ఇది కాస్త విసిరి కర పెట్టి విసురు. ఈ దర్జాలకి ఏం తక్కువ లేదు, ఇంతకీ వెళ్ళిన పని ఏమైంది? ఇదిగో రెండు వందలు తీసుకెళ్ళి పెట్టలో పెట్టుకో. రెండు వందలే? ఏ నమ్మకం లేదా? కావాలంటే కళ్ళు పెద్దది చూడు. అది కాదండి, ఉద్యోగం దొరికిందా? ఉద్యోగం ఉద్యోగం ఉద్యోగం, అడ్డమైన వారి దగ్గర చేతులు పెట్టుకుని నిలబడి చాకరీ చేయడం కూడా ఒక ఉద్యోగమే. వాడు ఒక పురుషుడే, స్వతంత్రంగా స్వేచ్ఛగా బ్రతికే వాడే మానవుడు, మగవాడు, మనిషి. అలాంటి వాళ్ళలో మనం ప్రథమం. ఏమిటండి మీరు అనేది? నాకేం అర్థం కావడం లేదు. నీకు అర్థం కావడం లేదా? అర్థం కాదలే. ఇంత మాత్రానికే అర్థమైతే నువ్వు వాడదాని ఎలా అవుతావు? రా, కూర్చో, చెప్తాను. మీరు గండభేరుండం పేరు విన్నావా? గండభేరుండం? విప్లవ కవి గండభేరుండం. ఓహో, ఆయన పత్రికల్లో చిన్న చిన్న కథలు రాస్తుంటారే. ఆయన నీకు తెలుసా? తెలియకే తెలుసా? ఎప్పుడూ చూసావా? అబ్బిబ్బే, చూడలేదండి. ఆయన కథలు చదివాను, చాలా బాగుంటాయి సుమండి. అంతేగా, ఎప్పుడు చూడలేదన్నమాట. ఇప్పుడు చూస్తావా? చూడు, ఇలా తిరిగి చూడు. సాక్షాత్తు ఆ గండభేరుండం గారే నేను, నీ భర్తను. మీరా? నిజంగానా? ఏమండి, ఎందుకండి ఇన్నాళ్ళు మీరు నాతో చెప్పలేదు? చెప్పేవాణ్ణే, కానీ చెప్పలేదు. కారణం, నేను కవిని ఎవరికి తెలియడం నాకు ఇష్టం లేదు. అందుకని పేరు మార్చి గండభేరుండం అని పెన్నేం పెట్టుకున్నాను, అంటే కలం పేరు. అదేగాక కవి పేదవాడు, పేదవాడు అంటే అందరికీ చులకన. అలాగే ఆడదాని కూడా, ఏ ఆడది తను కవి భార్యని చెప్పుకోవడానికి ఇష్టపడదు. పెద్ద ఆఫీసర్ భార్యని చెప్పుకోవడానికి గర్వపడుతుంది. చాలండి, నేను అలాంటి దాన్ని కాను. కవులంటే నాకు చాలా ఇష్టం,
కవి భార్యను చెప్పుకోవడమే నాకు గొప్ప. అరే ఈ సంగతి నాకు ముందుగానే ఎందుకు చెప్పలేదు? అప్పుడే గొప్ప కవిని చెప్పుండవనే. ఇప్పుడు మీరు ఎలా చెప్పారు? దానికి కారణం ఉంది. ఓహో చెప్తాను సరిగ్గా విను. ఉదయమే ఇద్దరు పత్రికా సంపాదకులు వచ్చి, అయ్యా మా పత్రిక ఒక వ్యాసం రాసి పెట్టండి, మీకు నెలకి 300 ఇస్తామని కాలమే పడ్డారు. చచ్చా కాలమే పడకండి, లేవండి, అలాగే రాసిస్తాను, బ్రతికిపోండి అని చెప్పాను. వెంటనే 300 అడ్వాన్స్ ఇచ్చారు, తీసుకున్నాను, జోబులో వేసుకున్నాను, వస్తున్నాను. దారిలో కొంతమంది పిల్ల రచయితలు కనబడి, ఆహాహా ఎన్నాళ్ళకు ఎన్నాళ్ళకు తమ దర్శనం సుదర్శనం మా జన్మ ధన్యం అన్నారు. చచ్చా నన్ను పొగడకండి, మీకేం కావాలి అన్నాను. మీ చిత్తం మీ దయ అన్నారు. వెంటనే 100 రూపాయలు తీసి వాళ్ళ ముఖాన్ని పారేసి బ్రతికపొండి అని చెప్పాను. అదంతా సరేనండి, మీరు ఎప్పుడు ఇంట్లో కథలు రాయగా నేను చూడలేదే. పటంద్ర పట్టు, ఇంట్లో కూర్చుని వ్రాసేవాణ్ణి కానీ ఎలా వ్రాయను? నేను వ్రాస్తుండగా నువ్వు వస్తావు, ఏదో మాట్లాడతావు, నేను ఏదో సమాధానం చెప్తాను, దాంతో ఇద్దరికి రామరావణ యుద్ధం అయిపోతుంది. ఇంత గొడవ ఎందుకు? అందుకని అన్నం మూట కట్టుకుని తిన్నగా పార్కులోకి వెళ్ళి కూర్చుంటాను. కూర్చుని నా ఆలోచనలు ఊహల్ని అలా అలా కదిలించి విడిచిపెడతాను. డబ్బులు ఎక్క పెట్టుకో. చూడు ఒక కప్పు కాఫీ ఏమైనా. కాఫీ చచ్చా వద్దండి. చూసావా చూసావా చూసావా, ఉండండి, యాపిల్ జ్యూస్ తెస్తాను. యాపిల్ జ్యూస్ యాపిల్ జ్యూస్ గుడ్, వెరీ గుడ్. 200 తెచ్చిస్తే యాపిల్ జ్యూస్, అదే 400 తెచ్చిస్తే అరకోడి సూప్. హా గండపురండి కవి, నువ్వు ఎవరు? ఏ తల్లి కన్నా పెట్టవు వర్ధులు నాయన, చల్లగా వర్ధులు. వసంతం మీరేనా? మేనేజర్ గారు కమ్మంటున్నారు. గుడ్ మార్నింగ్ సార్. గుడ్ మార్నింగ్, కూర్చోండి. థ్యాంక్స్. ఈ అప్లికేషన్ మీదేనా? అవునండి. ఈఏ పరీక్ష కూర్చున్నారన్నమాట. తప్పకుండా పాస్ అవుతానని ధైర్యం ఉంది. మరి ఉద్యోగం ఎందుకు చేస్తున్నారు? సరదాకా? సరదా కాదండి, అవసరం. కాఫీ తీసుకోండి. అక్కర్లేదండి, థ్యాంక్స్. పర్వాలేదు తీసుకోండి. ఒకవేళ పెళ్ళైతే ఉద్యోగం మానేస్తారా? ఆ ప్రశ్నకు సమాధానం చేసుకున్న వారు చెప్పాలి, కానీ నేను ఎలా చెప్పగలను? అది నిజమే. సరే రేపే వచ్చి మీరు ఉద్యోగంలో చేరండి. చాలా థ్యాంక్స్ అండి. ఉండండి, ఆటో ఇప్పుడే టైప్ చేయించిస్తాను. కాఫీ చల్లారిపోతుంది, పోనీ సగం తీసుకోండి. వాసంతి, ఇప్పుడు నా మనసు ఎలా ఉందో తెలుసా? ఎలా ఉంది? అలాగా కన్నులతో పలకరించు వలపులు, ఎన్నటికీ మరవరాని తలపులు.
నిజంగా కన్నులతో పలకరించు వలపులు ఎన్నటికీ మరవరాని తలపులు కన్నులతో పలకరించు వలపులు ఎన్నటికీ మరువరాని తలపులు రెండు ఏకమై ప్రేమే లోకమై నామది పాడే పరాధీనమై కన్నులతో పలకరించు వలపులు ఎన్నటికీ మరువరాని తలపులు వాసంతి ఇప్పుడు వానెందుకు వచ్చిందో తెలుసా ఎందుకు పాడి పాడి మన ప్రేమ వేడెక్కి పోయినందు ఇప్పుడు తడిసి తడిసి చల్లారిపోతుందిగా అయ్యయ్యో తప్పదలిచిపోయావే ఇలా అయితే జ్వరంగిరం రాదు నాకేమీ రాదు వచ్చినా నన్ను చూసుకోవడానికి మా అమ్మ అక్క ఉన్నారు మీకు నీ ఉన్నావుగా తల తెడిసి ముద్దగా ఉంది వెంటికి మంచిది కాదు తుడుచుకోండి అరే తవలు తేలేదే ఏమిటి వాసంతి ఇలా తడిచిపోయావు ఏం చేయను సగం దారిలో వర్షం పుట్టుకుంది ఆ స్థాయి రారాదు జరంగిర వస్తే ఏం చేయాలి ఆయన కూడా బాగా తడిచిపోయారా ఏం పర్వాలే మొక్క మరవరలే కాస్త కాఫీ ఉంటే ఇవ్వక ఓ పెన్సిల్ నమస్కారం నమస్కారం లోపల ఉంది వెళ్ళి చూడండి మిమ్మల్ని చూడడానికి వచ్చామండి నన్నే అవునండి ఈ కథలంటే మాకు ఎంతో ఇష్టం ఓ ఆ కథ ఆరంభమైంది రండి రండి కూర్చోండి కాఫీ గీఫీ ఏమన్నా తాగే ఉంటారులేండి అది సరే నేను కథలు రాస్తానని మీకెవరు చెప్పారు మీ మిస్సెస్ కాంతం చెప్పింది చెప్పింది పోయింది కాంతం మా ఫ్రెండ్ గంటభైరణం గారు మీరేనని ఆవిడ కూడా ఇప్పుడే తెలిసిందట అదేమిటండి భార్య దగ్గర కూడా దాపరికమే అదేనండి మా గొప్పతనం చూశారు నాకు ప్రచారం అంటే ఆట ఇష్టం లేదండి అందులో ఆడవాళ్లతో ఏదైనా సంగతి చెప్పామంటే ఒక్క నిమిషం తగదు చూశారుగా నిన్న సాయంత్రం ఆవిడతో చెప్పాము లేదో తెల్లవారేసరికి సైన్యం సిద్ధం ఓ వచ్చారా రండి రండి ఇదేనా రావడా ఏమండి ఇదిగో యాపిల్ జ్యూస్ థాంక్స్ వాళ్ళంతా రాలేదే ఇంకా ఉన్నారు అబ్బా ఎందరు మిమ్మల్ని చూడాలని ప్రాణం తీశారు సత్యవరా దేవుడా గంధభీరణం గారు నా భర్త అని ఊరంతా డప్పు వేయించామన్నమాట అదేమిటండి పెద్ద కవి గారి భార్యని చెప్పుకోవడానికి ఆవిడకి మాత్రం ఆశ ఉండదు ఏమండి ఈవిడ పేరు సుశీల నమస్తే ఈవిడ రాజేశ్వరి నమస్తే ఈవిడ పేరు సుందరి నమస్తే ఆవిడెవరో తెలుసా నమస్తే పేరు ఎలా తెలిసింది ఇప్పుడేదో చూశాను ఆవిడ పేరు కనకవల్లి ఓహో రాక్షసుడు భార్య మంచిది మంచిది నమస్కారం అండి ఉండు రాక్షసుడి భార్య
అదేనండి రాక్షసులు ఓ కవి గారు ఉన్నారు చూడండి. ఓ ఆ రాక్షసుడు వారియా? నాకు బాగా తెలుసు. అవునండి, మిమ్మల్ని గురించి మా ఆయన అప్పుడప్పుడు చెప్తూ ఉంటారండి. చెప్తాడు చెప్తాడు, వారికి నాకు చాలా స్నేహం అండి. మనిషిని తిన్నగా చూడకపోయినా అప్పుడప్పుడు కళ్ళలోకి వచ్చి నా ప్రాణాలు కొరుకుతుంటుంటాడు. పాపం మనిషి చాలా మంచి మనిషి అండి. ఏమండి మీకు హాస్యరసం అంటే ఇష్టమా శోకరసం అంటే ఇష్టమా? ఆ పెళ్లికి ముందు అంత హాస్యరసమేనండి, పెళ్ళిని చూశారు అంత ఒకటే శోకం. ఏమండి మీరు పోరాటానికి కథను రాశారు జ్ఞాపకం ఉందండి? రాశాను రాశాను, అదొక పెద్ద పోరాటం అండి. ఆ కథలో కథానాయకుడు ఎందుకండి చివరికి ఆత్మహత్య చేసుకుంటాడు? చివరికగా వాడి కర్మ ఏం చేద్దాం చచ్చాడు. ఏమండి కదంబ అనే పత్రికలో నవల రచన పోటీ పెట్టారు, అందులో మీరు పాల్గొంటారా అండి? ఇంతవరకు అలాంటి దురభిప్రాయం ఏం లేదండి, అంటే పాల్గొనకూడదని కాదు. చూశారు మన పేరు వినగానే ఈ చిన్న చిన్న కవిసులంతా గాభరాబడి కళలు అవతల పారేస్తారు, అందుకని ఆలోచిస్తున్నాను. ఏమండి మొదటి బహుమానం 10,000 అండి. రాసేవాడికేగా 10,000? ఏమండి ఏమైనా సరే మీరు ఆ పోటీలో పాల్గొనాలి. కొందాం కొందాం కొందాం. ఏమండి మీరు కథ రాశారండి, తప్పకుండా మొదటి బహుమతి మీదేనండి. అలాగా? ఎంత ఈజీగా చెప్పేశారు. సరే నేను ఈ వేళే ఈ క్షణం నుంచే ఆలోచించడం ప్రారంభిస్తాను. మంచిదండి, మిమ్మల్ని డిస్టర్బ్ చేయడం మాకు ఇష్టం లేదు. మంచి థాంక్స్ కాంతం, కంగ్రాచులేషన్. థాంక్స్, వెళ్ళొస్తామండి. మంచిదండి, నమస్తే. నమస్తే, సెలవు అండి. వెళ్ళిదండి, మీది ఆలస్యం. కాంతం కాంతం, నేను ఈ వాళ్ళ నుంచి ఊహాలోకంలో విహరించబోతున్నాను. భోజనాలు మాత్రం కిందకు వస్తూ ఉండండి. అలాగే వస్తాను, కానీ నీకు 10,000 రూపాయల మీద ఏమాత్రం ఆశ ఉన్నా నా చుట్టూ 10 మందిని కాపలా పెట్టు, ఇటువంటి డిస్టర్బెన్స్ ఏమి ఉండకూడదు నాకు. సరేనండి, ఇక మీరు ఏం చెప్పినా చేస్తాను. మంచిది. ఏమండి ఎలా అయినా సరే ఆ 10,000 రూపాయలు తీసుకురండి. ఇష్ట తీసుకురాను, కోతి పట్టు పట్టి తీసుకొచ్చి నీ ఒళ్ళో పోసాను రూపాయి అన్ని. వెళ్ళడం వెళ్ళకపోవడం ఆయన ఇష్టం, మనకెందుకమ్మా? అది కాదమ్మా, తెల్లవారి స్నానానికి రాలేదు, మేడం ఇదేదో మూలు వినిపిస్తోంది, ఒకవేళ ఆయన ఒంట్లో బాగాలేదేమో. అలాగా వెళ్ళి చూసొద్దాన్రా. ఏమైనా అలా ఉన్నా? నిన్నటి నుంచి ఒంట్లో బాగాలేదండి, లేవలేకుండా ఉన్నా. అబ్బా జ్వరం పెట్టిపోతోంది. అమ్మా డాక్టర్ని తీసుకురానా? అక్కర్లేదండి. ఉండి నాయన, కాస్త మిరియాల కషాయం తీసుకొస్తాను. వాసంతి నువ్వు వెళ్ళి కాఫీ తాగు. ఇది ఎవరికక్క? మేడం మీద ఉన్నాయనికి పొద్దుటి నుంచి ఒకటే జ్వరం. జ్వరమా? కాఫీ తీసుకో. మీరు ఆఫీస్ నుంచి వచ్చేసారా? అక్క డాక్టర్ ఎవరైనా వచ్చి చూసారా? లేదు, అమ్మ కషాయం పెట్టించి. అయితే నేను వెళ్ళి డాక్టర్ని తీసుకొస్తాను. అక్కర్లేదండి. ఏం పర్వాలేదు. ఇది ఒక రకమైన విష జ్వరం, ఆటే భయం లేదు, కానీ జాగ్రత్తగా చూసుకోవాలి. చూడండి ఈ మందు తెప్పించి రోజు 3 పూటలు ఇవ్వండి, నయం కావడానికి ఎటు 1 వారం పడుతుంది, అంతవరకు పక్క మీద నుంచి కదలకుండా ఉండాలి. ఎస్ డాక్టర్. మళ్ళీ రేపు వచ్చి చూస్తాను. థ్యాంక్స్. రాక్క. ఏమండి? ఆ పెట్టెలో డబ్బుంది. ఏం పర్వాలేదు, చివరికంత లెక్క చూసి ఒకేసారి తీసుకుంటావులేండి.
అమ్మా మందు తీసుకొచ్చానో గదిలో పెట్టరానా వద్దమ్మా ఇప్పుడు అబ్బాయి కాస్త నిద్ర పట్టింది అమ్మా ఈ మందు వేళకి సరిగ్గా కరెక్ట్ గా ఇవ్వాలట చాలా జాగృతగా చూసుకోవాలట మరి ఆఫీస్ కి లీవ్ పెట్టనా ఎందుకమ్మా నేను గీత ఉన్నాంగా మందు ఎలా ఇవ్వాలో ఎప్పుడు ఇవ్వాలో గీతతో చెప్పి నువ్వు ఆఫీస్ కి వెళ్ళు మీరా మందు ఇప్పుడే తీసుకోవాలా అవును సరిగ్గా 10 గంటలకల్లా తీసుకోవాలని డాక్టర్ గారు చెప్పారు ఏమండి నా పేరు గీత గీత నా మూలంగా మీకు చాలా ఇబ్బంది కలుగుతోంది కదా అదేం లేదండి ఇది నా మా ధర్మం చూడండి ఈ ఉత్తరం త్వరగా టైప్ చేసి పంపించాలి చెప్పండి టు మెసర్స్ వినోద్ షిప్పింగ్ కార్పొరేషన్ వైజాగ్ పట్నం విత్ రిఫరెన్స్ టు యువర్ రీసెంట్ లెటర్ ప్లీజ్ ఫైండ్ హియర్ అదేమిటండి ఎలా ఉన్నారు ఏం ఒంట్లో బాగాలేదా అవును అబ్బాయి ఏం లేదు చెప్పండి పర్వాలేదు ఈ ఉత్తరానికి ఇప్పుడేం తొందర లేదు రేపైనా పోస్ట్ చేసుకోవచ్చు అక్కర్లేదండి చెప్పండి With reference to your recent letter. ఏంటండి ఆరు బయట కూర్చున్నారు పక్కం నుంచి లేవకూడదని డాక్టర్ గారు చెప్పారుగా నిద్ర రావడం లేదండి ఏమండి మీరు గానం మనసునే మరపించు
హలో గుడ్ ఈవినింగ్ వాసంతి. గుడ్ ఈవినింగ్. వెంట్లో ఎలా ఉంది? పూర్తిగా నయమైపోయింది అక్క. ఆయన కాఫీ రాగేశం, 4 గంటలు ఠాని కొట్టేసరికి మీ అక్క కాఫీతో తయారు. వాసంతి, నాకింత తొందరగా నయం కావడానికి కారణం మీ అక్కే. ఏం కావాలో ఎప్పుడు కావాలో తెలుసుకుని ఆమె చేసిన సేవ నేను ఈ జన్మలో మర్చిపోలేను. ఎప్పుడు చిరునవ్వు ముఖంతో విసుగు విరామం లేకుండా ఎంత పరిచర్య చేసింది, ఎలా కృతజ్ఞత చెప్పాలో కూడా నాకు తెలియడం లేదు. డాక్టర్ ఇచ్చిన మందు కంటే ఆమె చేసిన సేవ, చూపిన అభిమానం నన్ను మళ్ళా మనిషిని చేసినాయి. నేను మీ అక్కకు ఎంతో రుణపడి ఉన్నాను వసంతి. వసంతి, కోపమా? కాదు మరి. వెరీ గుడ్, కోపం ప్రేమకు గుర్తు. చాలండి, అక్కను గురించి అంత పొగడారా, నన్ను గురించి ఒక్క మాటను చెప్పారా? ఓహో, అదే సంగతి. అయితే వాసంతి, నిన్ను గురించి ఒక్క మాట ఏమిటి? 100 లక్ష కోటి మాటలే నేను చెప్తాను, విను. ప్రేసి, ఊర్వశి, నా జీవన జీవమా, చామంతి, పూబంతి, వాసంతి. చాలండి. అయితే ఇదంతా వట్టి కోపమే అన్నమాట. మీరేం సామాన్యులా, ఎంత గట్టి కోపమైనా మాటలతో ఎగరే కొట్టేస్తారు. వసంతి, అది సరే గాని ఇప్పుడు మనం కొంచెం సీరియస్ గా మాట్లాడుకోవాలి. మన పెళ్ళెప్పుడు? అబ్బా, ఏమిటో ఆ తొందర. ఆలస్యం అమృతం విషం అన్నారు మరి. ఓహో, ఇలా చూడండి, ముందు అక్క పెళ్లి, తర్వాత మన పెళ్లి. అబ్బా, ఇప్పుడు నా పెళ్లికి ఏం తొందర వచ్చిందమ్మా? బాగుందమ్మా, నువ్వేం చిన్నపిల్లవనుకుంటున్నావా? నీ పెళ్ళి అయిన తర్వాత వాసంతి ఒకటి ఉంది చూడమ్మా, పిల్లవాడు బాగానే ఉంటాడట, 30 ఏళ్ళుంటాయట, రైల్వేలో ఏదో ఉద్యోగం చేస్తున్నాట, 150 రూపాయలు తెచ్చుకుంటాడు. ఇంతకంటే మంచి సంబంధం మనకెక్కడ దొరుకుతుందమ్మా? పైవారం వాళ్ళు పెళ్లి చూపులకు వస్తున్నారు. భగవంతుడి దయవల్ల అంతా కలిసి వస్తే వచ్చే నెలలోనే నీ పెళ్ళి అయింది అనిపించుకోవచ్చు. వెరీ గుడ్ అమ్మా, అక్క పెళ్లి వెంటనే చేయాల్సిందే. ఆ అల్లుడు చదువుకున్నాడమ్మా? ఓ, అందంగా ఉంటాడా? నువ్వు చెబితే నేను నమ్మను, అల్లుడిని రమ్మను, అక్కకు తగిన వాడేమో నేను చూసి చెప్తాను. అక్క, అక్క, అక్క. ఏమిటిది, ఇంకా సిగ్గుపడి పెరుగెత్తుకొచ్చావని అనుకుంటున్నాను, ఎందుకీ కన్నీళ్ళు? ఏం లేదు వాసంతి. చూసావా, నాతో చెప్పనంటున్నావు, పెళ్లి చేసుకోవడం ఇష్టం లేదా? కాదు వాసంతి, ఆ సంబంధం నాకు ఇష్టం లేదు. ఇంతే కదా ఇష్టం లేదని ధైర్యంగా చెప్పేస్తే పోతుంది, ఈ మాత్రానికి కన్నీళ్లు పెట్టుకోవాలా? అయ్యో అక్క, నువ్వు వట్టి పిరికిదానివే. చూడు, అల్లుడు ఎలా ఉండాలో చెప్పు, నీకు నచ్చిన వాడిని తీసుకొచ్చి పెళ్లి చేస్తాను, నాది పూజ. చెప్పక్క, నాతో చెప్పవు, నీతో కాక ఇంకెవరితో చెప్తాని? నేను నేను చెప్పక, నేను ఒకరికి మనసిచ్చాను. ఓ, అసాధ్యురాలివే.
నంగనాచిలా ఇంట్లోనే ఉంటూ ప్రేమించడం కూడా తెలుసన్నమాట. గుడ్ అక్క, నీ ప్రేమ ఫలిస్తుంది, నువ్వు కోరుకున్న పెళ్ళే జరుగుతుంది, నాది బాధ్యత. వాసంతి అవునక్క, ఇప్పుడు చెప్పు ఎవరికి మనసిచ్చింది, ఎవరు అదృష్టవంతుడు? పోవే, చెప్పాలంటే సిగ్గేస్తుంది. ప్రేమించేప్పుడు ఎక్కడ పోయిందమ్మా ఈ సిగ్గంతా? పోవే, పోతానక్క. నువ్వు ఆయన పేరు చెప్తే నేను వెంటనే వెళ్ళి మిగతా ఏర్పాట్లని చేయవద్దు. చెప్పక్క. పేరు చెప్పను, కావాలంటే ఫోటో చూపిస్తాను. వెరీ గుడ్, ఫోటో దాకా వచ్చిందా? అయితే ఇది చాలా ఘాటు ప్రేమే. వాసంతి, ఆనాడు మొట్టమొదటిసారిగా ఆయన్ని చూడగాని ఎందుకో నా మనస్సు వారికి అర్పించేశాను. తర్వాత ఆయనకు జబ్బు చేసినప్పుడు ఆయనకు సేవ చేసే భాగ్యం నాకు కలిగింది. ఆ పరిచర్యతో పరిచయం ఎక్కువైంది. ఆయన అభిమానానికి, ఆదరణకు నేను దాసినైపోయాను. నాకు వారే దైవం, తోడు నీడ అంతా అనుకున్నాను. అక్క, ఆయన నిన్ను ప్రేమిస్తున్నారా? ప్రేమిస్తున్నారని అనుకుంటున్నాను. వారు నన్ను కాదంటే ఇక నాకు జీవితమే లేదు. ఈ ఒక్క కోరిక భగవంతుడు తప్పకుండా నెరవేరుస్తాడని ఆశతో బ్రతుకుతున్నాను. ఆ ఆశ నిరాశ అయిపోతే నా హృదయం బద్దలైపోతుంది. వారు లేకపోతే నేను బ్రతకలేను వాసంతి, నేను బ్రతకలేను. ఈయనే నీకు భర్త అవుతారు. ఏ కష్టానైనా సరే ఎదుర్కొని భగవంతుడు సాక్షిగా ఈ పెళ్లి నేనే జరిపిస్తాను. వాసంతి, విచారించకక్క, విచారించకు. వాసంతి, నన్ను విశాఖపట్నం మార్చేశారు, నెల రోజుల్లోగా నేను వెళ్ళిపోవాలి. ఈలోగా మన చూడండి, రాత్రి 10 గంటలకు మీరు మీ గదిలో ఉండండి, నేను మీతో ఒక ముఖ్యమైన విషయం మాట్లాడాలి. అటు 7 తరాలు, ఇటు 7 తరాలు, అందరూ వేలిముద్రగాలేనే. నేను ఏం కథ వ్రాయను, ఎలా వ్రాయను?
ఏదైనా కాపీ కొడదాం అంటే అన్ని కాపీలు రిజిస్టర్లేనే ఎలా చావును నక్క ద్రాక్షపళ్ళ కథ రాస్తే రాద్దాం ఏదో ఒకటి అయ్యా ఆంధ్ర కవి శేఖర కథానిక రచన దురంధర వందనం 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 ఏమిటో ఈ రోజు ఎతిప్రాసలతో సమాసాలతో సంభావన ప్రారంభమైంది నా మీద ఏమైనా కోపమా లేదు నేను చేసిన పాపం పోనీ నేను చేసిన పాపం ఏమిటో చెప్పరాదు దేవి ఆ పాపాలకు ప్రాయశ్చిత్తం లేదు అందరూ వచ్చిందా సత్యం అర్థమైపోయిందమ్మా అర్థమైపోయింది నన్నే ఏమార్చాలని చూసారే అది జరిగేదేనా నిజం నిలకడమే తెలియపోదు కవిగారు కవిగారు కాంతం నేనేం చేయను నేనెంతో జాగ్రత్తగా ఆలోచించే ప్లాన్ వేస్తాను నా కర్మ కాళ్ళకి కూలొస్తుంది కాంతం నేను ఇదంతా కావాలని చేస్తానా నన్ను మన్నించమ్మా అవునవును మీ మగవాళ్ళంతా ఇంతే అందుకే జుట్టు అండపోతే కాళ్ళు ఎందుకమ్మా అందరి మగాల్ని ఆడిపోసుకుంటావు మా నాన్నకి ప్లాన్ ఇచ్చే నాలాంటి మగవాడు ఎవడో కాళ్ళు పట్టుకోవాలి కానీ సరేలేండి అసలు సంగతి ఎందుకు దాచాలి ఇప్పుడు క్షమార్పణ ఎందుకు అడగాలి ఆ సంతోషాన్ని సంబరాన్ని నేను మాత్రం పంచుకోకూడదే సంతోషమా సంబరమా ఎక్కడికి లాగుతున్నావు దేవి అయ్యో పాపం ఏం ఎరగని పసిపాప మీరు చెప్పకపోతే మాత్రం నాకు తెలియదా నేనంతా పేపర్లో చదివాను పేపర్లోనా రేపు మన ఊళ్ళో గండభేరణం కవిగారికి పెద్ద సన్మాన సభ జరగబోతుందని కాటికాయంత అక్షరాలతో పేపర్లో వేశారు కావాలంటే ఇది చూడండి అది చూసినప్పటి నుంచి నా సంతోషానికి పట్ట పగ్గాలు ఏమండి నాతో మీరు ఎందుకు చెప్పారు కాదు అరే ఇదా సంగతి నేను ఏదేదో అనుకుని ఏమేమో అయిపోయాను చూడు కాంతం నాకు ఆటే డబ్బా వాయించుకోవడం ఇష్టం లేదని నీకు తెలుసుగా ఎవరో వచ్చి ఏమండి మీకు సన్మానం చేస్తాం అంటే నాకు ఇష్టం లేకపోయినా సరే సరేలేండి చేసుకోండి పొండి అనేశాను ఈ చిన్న విషయం నీతో చెప్పడం ఎందుకు అని ఊరుకున్నాను ఇది చిన్న విషయం అండి మీకు సన్మానం అంటే నాకెంత సంతోషం సంతోషమా ఏమండి నేను కూడా సభకు వస్తానండి నువ్వు వస్తావా ఏ నేను రాకూడదా వద్దు కాంతం వద్దు మామూలు సభలంటేనే జనం గుంపులు గుంపులుగా వస్తారు అందులో ఈ గండభేరణానికి సన్మానం అంటే ఇక వేరే చెప్పాలా ఇసక వేస్తే రాలేదు సూదు మనం మోపడానికి స్థలం ఉండదు అందుకని నువ్వు ఇంటి దగ్గరే ఉండిపో వచ్చే నెలలో నాకు కనకాభిషేకం చేసి దుశ్చాలు కప్పుతారట వాళ్ళు వచ్చి ఊరికి ఒత్తిడి చేస్తే తప్పుతుందా అని ఒప్పుకున్నాను అప్పుడు నిన్ను నా వెంట తీసుకువెళ్ళి నీకు ఒక శాలువ కప్పిస్తాను నువ్వు ఇంటి దగ్గరే ఉండు నువ్వు మామూలు మనిషివి కాదు గర్భవతి కూడా అలా వీలేదు నేను కూడా వస్తాను అరే నా మాట వినమంటుంటే ఇదిగో ఆ గుంపులోకి వస్తే ఏం జరుగుతుందో తెలుసా నీ కడుపులో ఉన్న పసుగుడ్డు నలిగి పుడతాడు నా మాట విను నా అమ్ము కదూ ఇంకో నా కాంతి కదూ పండి వాసంతి నీకోసమే ఎదురు చూస్తున్నాను వాసంతి ఏదో ముఖ్యమైన విషయం మాట్లాడాలనా మన పెళ్లి సంగతే కాదు అక్క పెళ్లి సంగతి ఓహో నీతో ఆలోచించి నిర్ణయించాలని వచ్చాను నాతోనా సంబంధం చూశారా చూసే ముహూర్తం కూడా నిశ్చయమైందా అవుతుంది పెళ్లి కొడుకు ఒప్పుకుంటే ఏ ఇంకా ఒప్పుకోలేదా ఇంతవరకు అడగలేదు ఇక అడిగి తెలుసుకోవాలి భాస్కర్ మా అక్కను గురించి మీ అభిప్రాయం నా అభిప్రాయమా ఆమెకే అందమైంది గుణవంతురాలు చాలా తెలివితేటలు గల అమ్మాయి ఎవరైనా సరే ఆమెను కళ్ళకద్దుకుని పెళ్లి చేసుకుంటారు నిజంగానా అవును వాసంతి ఆమెను పెళ్లి చేసుకునేవాడు చాలా అదృష్టవంతుడు అదృష్టవంతులు మీరే భాస్కర్ మీరే అక్కను పెళ్లి చేసుకోవాలి నన్ను మర్చిపోవాలి ఏంటిది వాసంతి పరిహాసమా కాదు ఇదే నాతో పరిహాసం ఆడింది భాస్కర్ అక్క మిమ్మల్ని ప్రేమిస్తూ ఉంది మీరు కాదంటే ఆమె జీవించలేదు నాతోనే చెప్పింది ఆ మాట విన్నప్పుడు నా గుండెలావిసిపోయినా నా హృదయం ముక్కలిపోయింది కట్టుకున్న గాలి మేడలని ఒక్కసారిగా కూలిపోయినా నువ్వేమన్నావు అలాకేం బదులు చెప్పావు పగిలిపోతున్న హృదయాన్ని బిగపట్టుకుని ఆలోచించాను ఏది ధర్మం ఏది న్యాయమని అంతరాత్మని అర్థించాలి భాస్కర్ 8 సంవత్సరాలు నా కోసం రాత్రి పౌలు కష్టపడింది చాకరీ చేసింది కంటికి రెప్పలా నన్ను కాపాడింది అల్లారు ముద్దుగా నన్ను పెంచింది చదివించింది తనకంటూ ఏమీ లేకుండా
అంతా నా కోసమే బ్రతికింది నా కోసమే తన అవసరాలు మానుకుంది తన ఆశలు చెప్పుకుంది అలాంటి అక్క తల్లి గాని తల్లి ఏనాడు తన ఒక్కగానొక్క కోరిక నాతో చెప్పింది భాస్కర్ మీరే చెప్పండి ఈ స్థితిలో మీరే ఉంటే ఏం చేస్తారు వాసంతి మన ప్రేమ మీ అక్కకు తెలియదా తెలియదు తెలిస్తే ఇలా ఎన్నడూ బయటపడదు తన ఆశను అనురాగాన్ని తనలోనే దాచుకుని మిమ్మల్ని నా కోసం త్యాగం చేసేది ఆమె అంతటి త్యాగమూర్తి ఉత్తమురాలు వాసంతి మనం ప్రేమించుకున్న విషయం ఆమెతో చెప్పుండొచ్చునే వాసంతి ఎప్పుడో చెప్పవలసింది ఇప్పుడు కాదు మనసు విప్పి తన కోరిక నాతో చెప్పుకున్నప్పుడు నేను మన సంగతి చెప్తే నన్ను ఏమనుకుంటుంది తన కడ్డు వచ్చాననుకోదు కృతజ్ఞురాలని అనుకోదు వాసంతి అయితే ఏమని నిర్ణయించావు నా ప్రాణకన్నా ఎక్కువగా ప్రేమించుకున్న మిమ్మల్ని నా హృదయంలో దాచుకుని పూజించుకుంటున్న మిమ్మల్ని మా అక్కకే సమర్పించడానికి నిర్ణయించుకున్నాను వీల్లేదు వాసంతి వీల్లే అలా జరగడానికి వీల్లే నీ నిర్ణయానికి నేను ఒప్పుకోలేను ఇది విడిచి నేను ఒక్క క్షణం కూడా జీవించలేదు నా హృదయాన్ని నువ్వే కదిలించావు ఈ అనురాగానికి నువ్వే అంకురం వేశావు పెంచిన ప్రేమను తుంచివేయకు వాసంతి ఎన్నో ఆశలతో నిర్మించుకున్న మన ప్రేమ మందిరాన్ని చేతురారా కూలదోస్తావా నన్ను అన్యాయం చేయకు వాసంతి అన్యాయం చేయ విధి ఫలీయమైంది దాని చేతల్లో నా లేత హృదయ చిక్కు పడింది చెదిరి చిన్నా భిన్నమైపోయింది అనురాగం అణగారిపోయింది ఇప్పుడు నేను జీవచ్చువాని నిర్జీవమైన శిలను ప్రాణం తప్ప అన్ని పోగొట్టుకున్న నిర్భాగ్యురాలిని భాస్కర్ ఇక నన్ను మరచిపోండి అక్కను చేరదీయండి ఆమెకు నేను మాటిచ్చాను దయచేసి నా మాట నెరవేర్చండి అయితే నాకు ఇచ్చిన మాట చేసిన ప్రమాణం ఏం కావాలి అక్క కోసం అన్ని త్యాగం చేయడానికి సిద్ధమయ్యాను వాసంతి నీ అక్క కోసం నువ్వు త్యాగం చేయడం ధర్మం కానీ నేనెందుకు చేయాలి నాకే అవసరం అవసరం లేదు కానీ ఇక నేను మీకు ఎలాగూ దక్కను ఏ పరిస్థితిలోను మిమ్మల్ని భర్తగా స్వీకరించలేను నన్ను మరిచిపోవడానికి మీరు ఎవరో ఒకరిని పెళ్లి చేసుకోవడం తప్పదు ఆ ఎవరో ఒకరు మాకే ఎందుకు కాకూడదు అవకాశం మా అక్క ఎందుకు ఇవ్వకూడదని మిమ్మల్ని యాచిస్తున్నాను భాస్కర్ మా అక్కకు సంతోషంతో పాటు నాకు ఆత్మతృప్తిని కలిగించమని మిమ్మల్ని బ్రతిమాలుకుంటున్నాను వాసంతి ఈ బాధ్యత నేను వహించలేను బాధ భరించలేను మీరేగా ఎన్నోసార్లు అన్నారు ఎంతటి బాధనైనా సహించే ధైర్యం ఉండాలని అందుకని అనురాగాన్ని ఆనందాన్ని ఆశల్ని నాశనం చేసుకోవాలా ఆశలను త్యజించి ఆదర్శాల కోసం జీవించేది ఆడది ఆ స్త్రీ జాతిలో నేను పుట్టాను ఆ జాతి గౌరవాన్ని నిలబెట్టవద్దా వాసంతి వాసంతి భాస్కర్ నా ఈ ఒక్క కోరిక నెరవేరిస్తే జీవితాంత వరకు మిమ్మల్ని స్మరిస్తూ ఉంటాను పూజిస్తూ ఉంటాను ఆ పవిత్ర స్మరణతో నేను మరణిస్తాను చెప్పండి ఒక్క మాట చెప్పండి సరేనండి వాసంతి నన్నులా చిత్రవద్ద చేయకు వాసంతి నా కన్నీటితో మీ పాదాలు కడుగుతాను మీ అనురాగం నిజమైతే మీ హృదయంలో దయా దాక్షిణ్యం ఉంటే నాశనమైపోతున్న మా కుటుంబాన్ని కాపాడండి భాస్కర్ కాపాడండి వాసంతి వాసంతి మీ కన్నీటికి కానుకగా నా జీవితాన్ని అర్పిస్తున్నాను జయించావమ్మా వాసంతి జయించావు భాస్కర్ నన్ను కన్న తల్లి కన్నా నన్ను సృష్టించిన భగవంతుని కన్నా మించిన దైవం ప్రత్యక్ష దైవం మీరే భాస్కర్ ఏమ్మా అక్క పెళ్లికి ముహూర్తం చూస్తున్నావమ్మా అవునమ్మా
मरी एटम्मा मन इंट्लो मेड मीद भास्कर आयन गुरिंचि नी अभिप्राय एंटम्मा चेप्पम्मा आ अब्बाई बंगार कोंड आ बंगार कोंडक अक्कनिच्चि पेल्लि चेस्ते अब्बाई ओप्पुकोदम्मा अक्क चाला अदृष्टवंतरालम्मा अंदुकनि तप्पकुंडा ओप्पुकुंटारु अडिगि चूद्दाम्मा अदिगो आयने वस्तुन्नारु नुव्वु अडगम्मा बाबू ఒకసారి ఇలా వస్తావు ఏమ్మా కూర్చో బాబు ఆ ఇల్లేదు ఢిల్లీలో మీ మేనమామ గారు ఉన్నారన్నా కదూ ఆయన అడ్రస్ కాస్త ఇస్తావు ముందు ఈయన అభిప్రాయం తెలుసుకుని కాదమ్మా మనం ఆయనకి రాయాలి అభిప్రాయం అదేనండి మీరు మా ఇంటి అల్లుడు కావాలని పెద్దల్లుడు కావాలని మా అమ్మ ఆశ మా అక్క గీతని పెళ్లి చేసుకోవడానికి ఇష్టమేనా అని అడుగుతూ ఉంది మొహమాటం లేకుండా మనసులో ఉండేదేదో చెప్పు నాయన మా అక్క అందమైంది గుణవంతురాలు తెలివి తేటలగల అమ్మాయి మరి ఏమీ ఆలోచించకండ సరేనండి ఏం నాయన అలా మౌనంగా ఉన్నావు మౌనం అర్థాంగీకారం అమ్మా ఆ మాట కాస్త ఆయన నోటితోటి చెబితే మిగతా సగం కూడా పూర్తి అవుతుంది కదమ్మా చెప్పండి సార్ చెప్పండి మీ ఇష్టం అమ్మా మీ ఇష్టం అమ్మా మిగతా ఏర్పాట్లని వెంటనే చేసేద్దాం సరేనమ్మా వాసంతి నువ్వు నిజంగా అదృష్టవంతురాలివక్క మనసారా అభినందిస్తున్నాను ఏమండి ఆలస్యం అయిపోయింది తొందరగా బయలుదేరండి ఇదిగో బయలుదేరుతున్నా బయలుదేరుతున్నా అబ్బబ్బా బయలుదేరమంటే ఇదిగో వెళ్తున్నా ఈ డ్రెస్ మీకు చాలా బాగుంది సుమన్ బాగుంది బాగుంది అక్కడ మిమ్మల్ని చాలా ఫోటోలు తీస్తారు కదా నాకు నాలుగైదు ఫోటోలు తీసుకొచ్చి ఇవ్వండి వాళ్ళ ఫోటోలు అడుగుతామా చేస్తామా పత్రికలో పడతాయి కదా కత్తిరించుకుందుకు అని అది సరే ఈ రోజు సభలో మాట్లాడడానికి ఏమైనా ఆలోచించారా అదే ఆలోచిస్తున్నాను పొద్దుటి నుంచి ఏం చేయాలి ఎలా చేయాలి అని ఇదిగో పరిగెడుతుంది గంట పేరండు ఎన్నాళ్ళు కాపాడినట్టే ఇవాళ కూడా కాపాడరా తండ్రి ఇలా తిరగండి కొంచెం ముందుకు రండి కాంతం ఏమిటి హారతలు గీరుతున్నాను నేనేమన్నా యుద్ధానికి పెడుతున్నానా అదేమిటండి శుభవాంటి సభకెళ్తూ పాడుమాటలంటారు నేను అంటున్నానా అవే వచ్చేస్తున్నాయి ఏమండి వాళ్ళు ఎందుకని కారు పంపలేదు ఎవరు పంపలేదు వీళ్ళే ఈ సభ ఏర్పాటు చేసిన వాళ్ళు అవును ఎందుకని పంపలేదు కాంతం చూచావా నేనంటే వాళ్ళకి ఎంత నిర్లక్ష్యం ఎంత ఇది మానేసి ఇంట్లో కూర్చుందో అయ్యో అదేమిటండి అలా అని సభకెళ్లకుండా ఆగిపోతారా ఏదో ట్యాక్సీ చేసుకు వెళ్ళండి ట్యాక్సీలోనా మనకున్న పేరు ప్రతిష్టలు గౌరవానికి వెళితే సొంత కార్లో వెళ్ళాలి లేకపోతే సింపుల్ గా వెళ్ళాలి ఇప్పుడున్న పరిస్థితుల్లో ఎలా వెళతాం సింపుల్ గా నడిచి వెళతాం వెళ్ళండి ఇదిగో ఏం లేదు అంత గుంపులో ఒక్కడిని ఒంటరిగా ఎలా వెళ్ళడమా అని ఆలోచిస్తున్నాను వెళ్ళనా మరి క్షేమంగా వెళ్ళి లాభంగా తిరిగి రండి ఇదిగో వెళ్తున్నా వెళ్తాను వెళ్ళండి ఏమో కాంతం నన్ను రమ్మని నువ్వు ఇంకా ఇలాగే ఉన్నావా ఇదిగో వచ్చేస్తున్నా ఆయన ఇప్పుడే వెళ్ళారు పద పోదాం మహాశయులారా సోదర సోదరీమణులారా ఈనాడు మహాసుదినం ఇప్పుడు మీకు ఆంధ్ర కథానికా రచన దురంధరులకు శ్రీ గండభేరుండం గారిని మీకు పరిచయం చేయబోతున్నాము ఏమే కాంతం మీ ఆయన ఎక్కడా కనపడటం లేదే ఉండవే ఉన్నట్టుండి ఆయన వచ్చి అందరిని ఆశ్చర్యంలో ముంచేస్తారు చూడు చూడు అబ్బాబా జనం ఎంత కిటకిట్లాడుతున్నారు వీరే ప్రఖ్యాత కవి శ్రీ గండభేరుండం గారు మన సంఘం తరఫున వీరిని పుష్పమాలాలంకృతులం చేయుతున్నాము కాంతం రాణి ఇంటికి రాణి చెప్తాను
తమ్ముడు ఈ పోదండ చెండు అంత వాయండి ఎందుకడుగుతావులే అదిగాక సన్మాన సభ అయిపోగానే వెంటనే నేను ఎలాగొస్తాను ఎక్కడెక్కడి నుంచో పెద్ద పెద్ద నాయకులంతా వచ్చారు వచ్చి ఏమండి సన్మాన సభ అయిపోగానే వెంటనే వెళ్ళిపోతారా మా నలుగురితోటి నాలుగు మాటలు మాట్లాడరా అన్నారు బాగుండదని నలుగురితోటి నాలుగు మాటలు మాట్లాడొచ్చేసరికి ఆలస్యమైంది కాంతం ఏమి జనం ఏమి జనం కిటకిట ఆడిపోయారనుకో అయితే అంత గొప్ప సన్మానం అని చెప్పండి చెప్పాలా ఆ వేరణాలు ఆ తోరణాలు ఆ పూర్ణాలు ఆ లైట్లు అబ్బా కళ్ళకి జిగ్జిగేలు జిగ్జిగేలు మన అనుకో ఇంత సన్మానం జరిగితే ఒక్క మాలే వేశారేమండి ఒక్కట నువ్వు అక్కడికి వచ్చుంటే నా ముఖమైన కనబడేది కదూ ఏ మీరు ఎక్కడైనా మూల కూర్చున్నారా ఎవతరేది పూలమాలలు వేశారు చూడు గుట్టలు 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 నన్ను ముంచేశారనుకో మరి ఆ మాలన్నీ ఏమైనా వేశారు కదా అవన్నీ తీసుకొస్తావా అవన్నీ తీసుకురావాలంటే నాలుగు లారీలు ఉండాలి నాలుగు లారీలు అందుకని శాంపిల్ గా ఒకటి ఇచ్చాను అవునులేండి మిమ్మల్ని ఎవరైనా పొగిడారా పొగరు మరి ఉన్నట్టుండి మన ఊరు చైర్మన్ గారు లేచి గండభేరుండం గారు మన కళకి ఒక భోషాణం అన్నాడు ఆగండి సార్ ఆగండి నన్ను నాటే పొగడకండి అలాంటివి నాకు ఇష్టం లేదు కంపుది పాయింట్ అన్న సారీ సార్ అని వెంటనే కూర్చున్నాడు తర్వాత సభాధ్యక్షులు ఉన్నారే వారు లేచారు మన గండభేరుండం గారు ఆ ఆంధ్రభాషామా తల్లికి గండపెండేరు వంటి వారు అన్నారు సార్ ఆపండి సార్ ఆపండి నాకు ఆటే పొగడతలు ఇష్టం లేదు అని ఎక్కడికెక్కడ కట్ చేసి కూర్చోబెట్టాను లేకపోతే సన్మాన సభ ఇప్పుడు అయ్యేదా ఏమండి మీరు మాట్లాడారా మాట్లాడలేదు మరి నేను మాట్లాడకపోతే వదులుతారా నా ఉపన్యాసం లేకపోతే సభ ఏముంది రెండు గంటల సేపు ఏక టాకీగా ఉపన్యాసం చేశాను కవి దేశానికి వెన్నెముక జీవగర్ర అన్నాను ఏమిటండి జీలకర్ర ఎవత్రది జీవగర్ర జీవగర్ర కొట్టారు చూడు ఎవరిని మిమ్మల్నే నన్నెలా కొడతారు నేను పైన ఉన్నానుగా క్లాప్స్ అంటే చప్పట్లు కొట్టారు కొట్టారు కూర్తూనే ఉన్నారు సద్దు సద్దు అని సర్దేటప్పటికి తల ప్రాణం తోకి తోక ప్రాణం తలకి వచ్చింది సరే గాని ఆ మాల ఎక్కడ కొన్నారు కొనడమా డబ్బించుకోవడమా సన్మాన సభ వాళ్ళు ఇచ్చింది కాదు మిమ్మల్ని పూల కొట్టు దగ్గర చూసిన వాళ్ళు చెప్పారు చూసారా అబద్ధం శుద్ధబద్ధం కాదు అంతా నిజమే శుద్ధ కోతలు కోతలు శుద్ధ కోతలు కోతలుగా మీ చేతలు సుందరి నేను సభకొచ్చాం తెలిసిందా అవును ఆ ఫారాన్ని కళ్ళారా చూశాను చూసారా చూశాను ఎందుకండి అబద్ధాలాడటం ఎన్నాళ్ళు ఈ మోసం ఏనాడన్నా మీరు నిజం చెప్పారా మీకు సిక్కు లేదు ఎన్నాళ్ళ నేను మాత్రం పోనీ లేని ఊరుకుంటాను ఇది మీకు న్యాయంగా ఉందా ఏమండి ఏమిటిది ఎందుకు పది రోజుల పాటు ఉప్పు లేకుండా చప్పటి గంజి తాగితే జ్వరం గారు ఫరారైపోతుంది అమ్మా ఏమ్మా ఇందులో కాస్త వేలిముద్ర వేయమ్మా ఎందుకమ్మా అక్క పెళ్లికి డబ్బు కావాలి కదమ్మా అందుకే మన ఇల్లు బ్యాంకులో తాకట్టు పెడుతున్నాను గీత వెలుగొట్టారు పద పెళ్ళొస్తానే వాసంతి అక్క నేను జ్ఞాపకం ఉంటానా ఏమిటే మాటలు వారం వారం ఉత్తరం రాస్తాను జవాబు రాయ్ ఓ వెళ్ళొస్తాను వాసంతి వెళ్ళి రండి
వంటైందండి స్నానానికి వేడి నీళ్ళు తోడనా అక్కర్లేదు చన్నీళ్ళు చాలు చన్నీళ్ళు స్నానం చేస్తే సుస్థి చేదు ఏం పర్వాలేదు నా ఆరోగ్యం కాపాడుకోవడం నాకు బాగా తెలుసు కాఫీ తీసుకురానా ఏం అక్కర్లేదు నన్ను కాస్త ఒంటరిగా ప్రశాంతంగా ఉండాలి ఇలాంటి పద్ధతులు నాకు నచ్చు నువ్వు వెళ్ళి కాఫీ తీసుకురా అర్థం లేని ఆవేదనతో అసలే నేను సతమతమవుతున్నాను నన్ను వేధించు క్షమించండి ఏదో తెలియక అడిగాను ఇక్కడ కాలు లేదు నేను బయటపడుకుంటాను వాసంతి ప్రేమించి పెళ్లి చేసుకున్నాను భవిష్యత్తును గురించి ఎన్నో కలలు కన్నాను వేరే కాపురం వెళ్ళేప్పుడు మా దాంపత్య జీవితాన్ని గురించి ఎన్నో కబర్లు నీకు వ్రాయాలని ఆశతో వెళ్ళాను కాని నా ఆశలన్నీ నిరాశలైనాయి నా కలలన్నీ కల్లలైనాయి నేను అనుభవిస్తున్న బాధ వేదన నీతో చెప్పుకుంటే బరువు కాస్త తగ్గుతుందని ఈ ఉత్తరం వ్రాస్తున్నాను వారు చాలా మంచివారు కాని ఎందుచేతను వారి అనురాగాన్ని నేను పొందలేకపోతున్నాను తాళి కట్టిన భార్యనయ్యాను కాని నాకు వారి హృదయంలో స్థానం లేదు ఎప్పుడు ఏదో పోగొట్టుకున్న వారిలా పరధ్యానంగా ఉంటారు అర్థం కాని ఆవేదనతో అగుపిస్తారు వారిని నా వారిగా చేసుకోవడానికి ఎంతో ప్రయత్నించాను కాని ఓడిపోయాను ఇప్పుడు కేవలం నేను ఒక యంత్రంలా బ్రతుకుతున్నాను నిన్నెప్పుడూ మరవని గీత
అమ్మా మేనేజర్ గారు మిమ్మల్ని రమ్మంటున్నారు పిలిచారట అవును వాసంతి నీతో ఒక ముఖ్యమైన విషయం గురించి మాట్లాడాలి చెప్పండి అది ఆఫీస్ విషయం కాదు సొంత విషయం ఏంటండి నువ్వు కోపం అంటే చెప్తాను నేను కోపమనితే ఎరగను వాసంతి నువ్వు నన్ను అపార్థం చేసుకున్నా సరే ఏ దాచుకోలేను మనసు విప్పి చెప్తున్నాను విను నేను నేను నిన్ను ప్రేమిస్తున్నాను నీ అభిప్రాయం కూడా తెలుసుకుందామని మన్నించండి దయచేసి నన్ను బాధించకండి గౌరవనీయులైన బావగారికి వయసులోనే కాదు విచక్షణ విజ్ఞానంలో పెద్దవారు మీరు మీకిలా ఉత్తరం వ్రాయవలసి వచ్చినందుకు విచారిస్తున్నాను ఎంతో ప్రకాశవంతంగా వెలుగుతున్న ప్రమీద ఆరిపోతున్నప్పుడు చిన్న చీపురుపుల దాన్ని ఎగదోసి మళ్ళీ వెలుగుస్తుంది ప్రస్తుతం నేను అలాంటి పనికి పూనుకోవడం తప్పు కాదనుకుంటాను మీరు ప్రమీద లాంటి వారు మీ నుంచే మాకు వెలుగు రావాలి ప్రపంచంలో 190 మంది ఆశలు ఈడేరని వాళ్ళే అనురాగం ఫలించని వాళ్ళే వాళ్ళందరూ భగ్నమైన తమ ప్రేమగాథలు తలుచుకుని వారి జీవితాలను వారిని ఆశ్రయించుకున్న వారి జీవితాలను నాశనం చేసుకుంటే ఇక ప్రపంచంలో మిగిలేదేముంటుంది సమాధులేగా ఆలోచించి చూడండి త్యాగం చేయడం సులభం కానీ దేనికోసం త్యాగం చేసేమో అది సాధించిన నాడే ఆ త్యాగం సఫలమవుతుంది మా అక్క సంతోషం కోసం మిమ్మల్ని త్యాగం చేశాను మీరు మీ పవిత్ర ప్రేమను త్యాగం చేశారు కానీ ఈనాడు మీ అనురాగాన్ని పొందలేక అసహాయ స్థితిలో ఉన్న అక్కను తలుచుకుంటే మనం చేసింది త్యాగమా ద్రోహమా ఒక్క క్షణం ఆలోచించి చూడండి మనుషల్లా పుట్టి చాలా మంది పశువులగా బ్రతుకుతారు ఏ కొద్ది మందో కొందరి హృదయాల్లో దేవతలా వెలిసి పూజలందుకుంటారు బావగారు మీరెప్పటికీ నా హృదయంలో నా ఇలవేల్పుగా పూజలందుకోవాలని ఆశిస్తాను ప్రార్థిస్తాను మీ సహోదరి వాసంతి ఇన్నాళ్ళు నీ మనసు చాలా నొప్పించాను కదూ లేదండి కాదు గీత నాకు తెలుసు ఇన్నాళ్ళు నేను కళ్ళుండి గుడ్డివాణ్ణయ్యా తెలుగుండి మూర్ఖుడిలా ప్రవర్తించా ఈనాడొక జ్ఞానజ్యోతి నా కళ్ళు తెరిచింది గీత ఇక మన సంసారం స్వర్గం అవుతుంది మన కాపురం కళకళలాడుతుంది మన దాంపత్యం ఆదర్శప్రాయం అవుతుంది స్వామి వెళ్ళు లోపలికి వెళ్ళి డ్రెస్ చేసుకురా అలా బయటికి వెళదాం ఇదిగో ఇప్పుడే వచ్చేస్తా త్వరగా వచ్చేస్తా వాసంతి నీ జీవితం ధన్యం నీ చరిత్ర పూజనీయం నాకే కాదు అందరికీ నీ ఒక ఆదర్శమూర్తివమ్మ అయితే అబద్ధాల కోరుకు ఆడపిల్ల పుట్టిందన్నమాట నిజం చెప్పి మగబిడ్డని కదా చూద్దాం అది ఆవిడతో చెప్పరా గీత ఇది ఎవరో తెలుసా తెలియకేమండి ఎవరో చెప్పు గజేంద్ర కంపెనీలో హెడ్ క్లర్క్ అయ్యో రామ ఒరే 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 నేను చెప్తాను రా
అమ్మా వీడెవడరా వీడు నిజం కూడా చెప్పలేని ఉంటాడు గీత వీడు వట్టి కోతలు రాయుడు అమ్మా అది పూర్వజన్మ అప్పుడు మన ఉద్యోగమే అది ఇప్పుడు మీరు తెలుసుకోవాల్సిన ఘనకార్యం ఇంకోటి ఉంది అది ఏమిటంటే త్వరగా చెప్పారా ఈమె నా సహధర్మచారిణి పేరు కాంతం రై ఏట్రాయ్ పూలమాలతో వచ్చేసావు మేళ తాళాలు దొరకలేదు గనక నిలబడరా ఏమిట్రా ఇది నాకెందుకు ఎవడరా వీడు పూలమాల వేయని వింటాడు నిలబడు రే ఏమిట్రా అసలు విషయం నీ దయ వల్ల నాకు టీ కంపెనీలో ఉద్యోగం దొరికింది కాదండి మా ఇద్దరికి ఉద్యోగం దొరికింది మా ఇద్దరికి ఉద్యోగం దొరికింది ఓహో అదే అదేమిట్రా అని తెలుగు తీసావు మా కృతజ్ఞత తెలియడానికి నీకు పోల్దండ వేశాం అది థాంక్స్ వస్తావరా రే కాస్త కాఫీ తాగిపోండిరా ఎవడరా వీడు టీ కంపెనీలో ఉద్యోగం చూస్తూ కాఫీ తాగితే మా ఉద్యోగం డిస్మిస్ రే పోనీ టీ తాగిపోదు కానీ కూర్చో కసేపు కూర్చోడానికి వ్యవధి లేదురా డ్యూటీ ఆన్ ఆన్ లో ఉన్నాం వారా నీ డ్యూటీ నువ్వు బయటకు చూడరా నీకే అర్థమవుతుంది మా డ్యూటీ ఏమిటో ఏమిట్రా అది ఎవడరా వీడు బయటకు చూడమంటే కూడా చూడంటాడు రా రా మా తుది కానీ కాంతో కమ్ ఆన్ అని రే ఎక్కడ చూస్తున్నావు ఎక్కడరా ఇదిరా ఇదే మన ఇల్లు వాకిలి ఆఫీసు గీఫీసు తోట దొడ్డి వంటిల్లు పడంటిల్లు వగేరా వగేరా అంతా ఇదేరా ఈ డబ్బాకారా డబ్బాకారా ఎవడరా వీడు రే దీని స్పీడ్ చూస్తే నువ్వు డబ్బానరా అబ్బా అబ్బా అంటావు రే దీంతోనేరా మన ఇండియా హోల్ మొత్తం అంతా తిరిగి టీవీ వ్యాపారం చేస్తున్నావు సరే కానీ నీ అడ్రస్ ఏమిట్రా అడ్రస్ ఏముంది నడివీద నారాయణ గోవింద గోవింద రే ఎందులో నవ్వుతావు రే ఈ ఫ్రంట్ సీట్ మా ఆఫీస్ ఈ బ్యాక్ సీట్ ఏమో టీ కొట్టు ఇందులో టీ సామాన్ ఉంటుంది అందులో మేము ఉంటాం అయితే నీ సంవత్సరానికి అనుకూలంగా అన్ని ఏర్పాట్లు చేసుకున్నావు అన్నమాట అంతా నీ తలవేరా బ్రదర్ నీ తలవ నీ రికమెండేషన్ తో నీ టీలో ప్రవేశించాను కొన్నాళ్ళకు దీన్ని టీలు రాగేశాను మరి కొన్నాళ్ళకు ఈ చొప్పిన టీలు ముంచెత్తేస్తాను రా ఇంకే నీ సంవత్సరం అంతా టీ అనుకో ఒక సంవత్సరమా రే తరతరాలు టీలో పుడతాం టీలో బ్రతుతాం టీలో సస్తాం వస్తాను బ్రదర్ ఆనాడు ఆఫీసులో నేను అడిగిన దానికి జవాబు చెప్పకుండానే వెళ్లిపోయా మళ్ళీ నీతో మాట్లాడదామనుకున్నాను ఈనాటికి అనుకోకుండా అవకాశం లభించింది వాసంతి మనసు విప్పి నీతో చెప్పాను నీ అభిప్రాయం ఏమిటో చెప్పు స్త్రీ తన జీవితంలో ఒక్కసారే ఒక్కరికే మనసివ్వగలదు నన్ను మన్నించు వాసంతి నన్ను మన్నించు ఆశలన్నీ నెరవేరితే మానవుడు దేవుణ్ణే మర్చిపోతాడు అందుకే జీవితంలో అడుగడుగునా నిరాశలు పర్వాలేదు అందుకు నేను విచారించడం లేదు వాసంతి మనసిచ్చిన మగన్ని చేసుకుని నువ్వు సుఖంగా ఉండు అదే నా ఆశ ఆశీర్వాదం వాసంతి ఏమిటిది వాసంతి ఎందుకీ కన్నీళ్లు నాతో చెప్పకూడదా నీ బాధ ఏమిటో చెప్పు వాసంతి తీర్చగలిగితే నా ప్రాణాలైనా సరే ఇచ్చి తీరుస్తాను అవకాశం ఎప్పుడో తీరిపోయింది ఏమిటది నాదొక విషాదగాథ నేను ఒకరిని ప్రేమించాను ఆయన నన్ను ప్రేమించారు కానీ
ना सहोदरी ना कोसम तन सर्वस्व त्यागम चेसिना मा अक्क तन प्रेम गादनु नाकु चेप्पिंदि नेनु निर्घंतपोयानु कारण आमे कूडा वारिनि प्रेमिंचिंदि वारु लेकुंटे तनु ब्रतुकलेनि नातो चेप्पिंदि ఒక్క క్షణం ఆలోచించాను ఆ ఉత్తమురాలికి నేను చేయగలిగిన పెచ్చుపకారం ఏముంది ఆవిడ రుణం తీర్చుకోవడానికి అదే మార్గమని అనుకున్నాను వారిని ఆమెకే అర్పించాను నేనే స్వయంగా పెళ్లి జరిపించాను ఇప్పుడు నాకు మిగిలింది ఆ ఆత్మసంతృప్తి ఒక్కటే వాసంతి నీలాంటి ఉత్తమురాలు ఎక్కడా ఉండదు కానీ గతాన్ని తలుచుకుంటూ భవిష్యత్తును పాడు చేసుకుంటావా భవిష్యత్తు నాకు అలాంటిది లేదు లేకి నువ్వు కావాలనుకుంటే నీ జీవితంలో మళ్ళీ వసంతం వస్తుంది లేదండి నా భవిష్యత్తును గురించి ఆలోచించే పరిస్థితిలో లేను క్షమించండి నా వల్ల మీకు ఏదైనా ఇబ్బంది కలిగితే రేపు నేను రాజీనామా ఇచ్చి వెళ్ళిపోతాను వద్దు వసంతి తొందరపడి అలాంటి పని చేయొద్దు నీ మనసు నొప్పించానా నన్ను మన్నించు వాసంతి భయపడకు రాజీనామా ఇచ్చే పరులకు సంతోషం కలిగించలేకపోయినా మనశ్శాంతి అయినా కలిగించు వెళ్ళు వెళ్ళు వాసంతి వాసంతి నిన్న నిన్ను కలుసుకున్నప్పటి నుంచి నా మనసు ఎందుకో కలవరపడిపోయింది అనవసరంగా నిన్ను బాధపెట్టాను నా కోసం రాజీనామా చేస్తానన్నావు ఎంతైనా నువ్వు స్త్రీవి ఒక కుటుంబాన్ని కాపాడవలసిందానివి అందుచేత నేనే రాజీనామా చేస్తున్నాను ఇక నా వల్ల ఏ విధంగానూ నీ మనశ్శాంతికి భంగం రాదు ఇక కలుసుకోవటం అంటూ ఉండదు కూడా నీ శ్రేయోభిలాషి రఘు ప్రపంచంలో ఎందరో మంచివాళ్ళున్నారు వాళ్ళ జీవితాలు ఇలా నాశనం చేయడానికేనా ఈ పాడు జన్మ ఎత్తాను ఏమిటండి ఇది మీరు ఊరుకోండి నేను కలుపుతాను కాఫీ ఎవరైనా చూస్తే ఏమనుకుంటారు బలేదానివే ఇదిగో మొగుడు పెళ్ళాల ముద్దు ముచ్చట్లు తెలిసిన వాడు ఎవ్వడు ఏమీ అనుకోడు ఇక 2 మాసాలు పోతే నేనేగా వంట చేసుకోవాలి అందుకని ఇప్పటి నుంచి మనం ప్రాక్టీస్ చేస్తున్నాం ప్రాక్టీస్ అయ్యో ఇక కలపచ్చు కలపచ్చు చూసారా చూసారా అరే వసంతి వసంతి ఆడవాళ్ళు చేయాల్సిన పని మగవాళ్ళు చేస్తే ఇలా అవుతుంది రా వసంతి ఉత్తమన్నా రాకుండా వచ్చేసావే అమ్మ కులాస అందరు కులాసే ఉన్నట్టుండి బయలుదేరాను అందుకని రాయలేకపోయాను వసంతి మీ అక్క తెలుసు తెలుసు అక్క ఎప్పుడో ఉత్తరం వేసిందిగా పోవే బావా నేను ఇప్పుడు ఎందుకు వచ్చాను తెలుసా ఎందుకు తీసుకువెళ్ళడానికి అక్కని తొలి కాన్పుగా సీమంత చేయవద్దు ఈ రోజే తీసుకువెళ్తాను ఈ రోజేనా అవునక్క 2 రోజులే లీవ్ పెట్టాను వెళ్ళమా బావా ఓ ధారాళంగా వెళ్ళండి సీమంతానికి ఉత్తర వేస్తాను తప్పకుండా రావాలి అవును నేనా ఓ తప్పకుండా వస్తాను
వాసంతి ఏమటేవి ఇదాక నీకు పుట్టబోయే కొడుకి స్వెటర్ కొడుకని అంత నిశ్చయంగానే చెప్తావి కూతురు పుట్టకూడదా ఏమిటి నాకు గట్టిగా తెలుసు నీకు పిల్లడే పుడతాడు సరేనమ్మా నీ ఇష్ట ప్రకారమే పుట్టని అక్క ఇలారా కూర్చో నేను ఒక విషయం అడుగుతాను సరిగ్గా బదులు చెప్పాలి ఏమిటి అది ఏం లేదు కడుపుతో ఉన్న వాళ్ళకు ఏమేమో కోరికలు ఉంటాయట అవన్నీ పుట్టింటి వాళ్ళు తీర్చాలంటారు నువ్వేదైనా కోరుకోక నేను తీరుస్తాను వాసంతి ప్రేమించిన వాళ్ళని పెళ్లి చేసుకోవాలనుకున్నాను మా దాంపత్యం అన్యోన్యంగా ఉండాలని ఆనందంగా గడపాలని కోరుకున్నాను రెండు నెరవేరే ఇంతకంటే నాకు కావాల్సిందే ఉంది అక్క అదంతా నీ అదృష్టం కానీ ఇప్పుడు నువ్వేదో ఒకటి కోరుకోక తప్పదు నేను తీర్చగా తప్పదు చెప్పక నిజంగా నేను కోరింది చేస్తావా తప్పకుండా అయితే నిన్ను పెళ్లి కూతురుగా సింగారించి చూడాలని ఇంత కొంట కోణంగివి అప్పుడు ఎలా ఉంటావో చూడాలి రావాసంతి నేనే సింగారిస్తాను అమ్మా త్వరలో నువ్వు ఒకింటి దానివి దీర్ఘ సుమంగళి వైవర్తిన్నమ్మ వాసంతికి ఎలాంటి కొరత రాదమ్మా దానికి చాలా మంచి మనసు దాని మనసుకు తగ్గబడే దొరుకుతాడు లేమ్మా లే ఎవరి పెళ్లి కూతురు అబ్బా ఏం సిగ్గొచ్చిందమ్మా రావాసంతి ఏమిటండి అలా చూస్తారు మన వాసంతి వాసంతి మిమ్మల్ని చూడగానే దానికి ఎక్కడ లేని సిగ్గు ముంచుకొచ్చింది బావా అక్క మేడ మెట్లకి రావడానికి వీల్లేదు అందుకని నేనే తీసుకొచ్చాను వాసంతి నిన్ను నువ్వు పెళ్లి కూతుర్లా అలంకరించుకున్నది చూచినప్పటి నుంచి నీ జీవితం కేవలం ఒక బొమ్మలాటగా అయిపోయింది నా హృదయం ఎలా పరితపిస్తోందో నీకు తెలుసా అర్థం లేని ఆలోచనతో మీ మనసు ఎందుకు పాడు చేసుకుంటారు బావా నాకొక్క మాట ఇవ్వండి ఎప్పుడు ఏ స్థితిలో నన్ను చూసినా మీరేమాత్రం చలించనని నాకు మాట ఇవ్వండి పెను తుఫానులో చిక్కుకున్న నా మనసుకు శాంతి చేకూర్చాలని మీరనుకుంటే నాకు ఈ ప్రమాణం చేయండి వాసంతి ప్రమాణం చేస్తున్నాను కానీ నా కోరిక ఒక్కటి నెరవేరుస్తావా న్యాయమైన కోరిక ఏది నేనెంతవరకు కాదని లేదే నువ్వు నువ్వు సుఖపడాలమ్మా సుఖపడాలి తగిన వాణ్ణి పెళ్లి చేసుకుని ఏ అరమరికలు లేకుండా స్త్రీ జాతికే తలమానికంగా వర్తిల్లాలి పెళ్లి చేసుకోవాలనే అభిప్రాయం నాకు ఉంది కాని కృంగి కృశించిపోయిన నా హృదయం నాతో సహకరించడం లేదు వాసంతి మా జీవితాలకు వెలుగుబాటును చూపించావి నీవు మాత్రం ఎందుకమ్మా జీవితాన్ని ఇలా అంధకారమయం చేసుకుంటావు వెలుగు చీకటి రెండు నాకిప్పుడు ఒకటే కానీ నన్ను మంచి మార్గంలో నడపడానికి నాకు ఒక తోడు నీడ అవసరం అందుకని తప్పకుండా పెళ్లి చేసుకుంటాను ఎప్పుడు వాసంతి ఎప్పుడు చచ్చేలోపుగా ఎప్పుడో ఒక్కనాడు వాసంతి Thank you.
కర్మ మేలేని మీ మనసులకు ఈడుగా మల్లె పూల వంటి తెల్లని గాజులు మల్లె పూల వంటి తెల్లని గాజులు పిల్ల పిల్లడ సార్ పిల్లవాడి డబుల్ కంగ్రాచులేషన్ సార్ థ్యాంక్స్ చాలా సంతోషం సార్ థ్యాంక్స్ సంతోషం థ్యాంక్స్ సార్ నువ్వులన్నీ నీవేలా మాకు కొంచెం ఇవ్వమ్మా పొరా పో అమ్మమ్మ దగ్గరికి ఆ రాజా నాన్న నా వరాల మూట అమ్మ పండిన చూపులు చూడు దొంగ చూపులు వచ్చి బిడ్డలంటే నీకెంత ఆశమ్మా నీకు పెళ్ళైతే అరే చూడరా ఈ పిన్నని చూడరా అక్క వీడు అచ్చ నీ పోలికే అక్కను అమ్ముకు తీసుకోమ్మా ఈ భోజనం చాలా బాగుంది కదండి ఉంటుంది ఉంటుంది హోటల్ మొన్ననే పెట్టుంటాడు ఒక వారం రోజుల దాకా పర్వాలేదు ఏమిటో మనం ఇంట్లో హాయిగా కూర్చుని తినే యోగం లేదు కదా మనకి ఇప్పుడు మాత్రమే నిలబడుతుంటున్నావా కానీ కానీ త్వరగాని మీరేమన్నానండి మీరు బియ్య చదువు ఒక 1000 రూపాయలు సంపాదిస్తే మనకి ఎగచాట్లు ఉండేవా ఎగుత్రేది వట్టి పిచ్చిది 1000 రూపాయలు సంపాదించేవాడికి ఆఫీసే లోకం మళ్ళీ చిన్న చిన్న ఉద్యోగస్తులు అయితే ఊరు ఊరు తిరగొచ్చు పుణ్యక్షేత్రాలు దర్శించవచ్చు
ప్రజల యొక్క కష్టాలు తెలుసుకోవచ్చు. మన కష్ట సుఖాలు ఎవరు చూసేది? ప్రజల గురించి ఏమీ తెలియదు, కష్టాలు చెప్పనేమంటుంది? ఏమిటో, ఇలా టీ అమ్ముకుంటూ ఊరూరు తిరగడం నాకేం బాగలేదండి. ఈ తీగాలు తగలబట్టే నీ కూతురు ఇంత ఆరోగ్యంగా ఉంది, నువ్వు కూడా గుమ్మటలో తేరవుతున్నావు. మీరు పెద్ద సన్నగా ఉన్నట్టు. నవ్వు నవ్వు నవ్వు, నవ్వినా రామసేనే పండుతుందంటారు. నేను త్వరలో ఒక టీ కంపెనీ పెట్టి పని లేని వాళ్ళందరినీ పిలిచి పనిస్తాను. అయ్యా ఎవరా నువ్వు? ఆకలయ్యా. చూసావా, పిలిచి పనిస్తాను, పిలకడం దక్కవచ్చు. రే వెళ్ళి ఆ బండి తుడవరా, వచ్చి డబ్బులు ఇస్తాను. సరే అయ్యా. ఓ ఒరే ఒరే ఒరే, ఎవడురా వీడు? ఆ పక్కన రెండింటి పడి చూస్తాడు. కారు రా కారు, మోడవర్ కారు. ఆ టీ కారు, టీ కారు లేదు అతడు. ఆ అబ్బాయి బండి బాగా చూసావా? ఎవర్రా వీడు? మీరు డబ్బులు ఇవ్వకుండా పారిపోతాడరా? ఇదిగో వెళ్ళి త్వరగరా, త్వరగరా కాంతం. అరేగో అరేగో, ఏదో అరిచినట్టుంది. నువ్వేమని అరిచావా? అబ్బే నేను నేనేమో రాలేదే. మరి ఏమిటి శబ్దం? ఏమో సరే ఎక్కక్క బండిక. సోదర సోదరి మళ్ళారా రండి, దయచేయండి, అందరూ రండి, రండి రండమ్మా, రండి నిలబడండి, రండి రండి రండమ్మా, మీరు కూడా రండి. చూడండి, ఆరోగ్యమే మహాభాగ్యం అనే సూత్రాన్ని పాటించడం కోసం మనం ఎన్నో టీలు తాగుంటాం, కానీ మా టీ లాంటి టీ మీరు ఇంతవరకు కానీ విని ఎరుగరు. కారణం ప్యూరిటీ, క్వాలిటీ, యూటిలిటీ, అదే మా సూపర్ టీ. అది అలా ఉంచండి, మా కంపెనీ ప్రొపరేటర్ గారు ఉన్నారే, వారు చాలా గొప్పవారు, పెద్ద పెద్ద టీ ఎస్టేట్లు ఉన్నాయి వారికి. ఇంత ఎనపెట్టు కూడా ఉంది. ఏమండి ఏమిటండి ఇది, సరిగా చెప్పండి. ఏ తప్ప తప్ప, ఎవత్రేది నిజం కూడా చెప్పేమంటుంది? దీని గురించి చెప్పండి, దాని సుగుణం దుర్గుణం. దుర్గుణం ఏంటి? అంత సుగుణమే. మహాజనులారా, మా టీ ఉందే టీ, దాంతో బంగారం వంటి గుణం. అవును, మనకన్నా టీ తాగే దుర్గుణం ఉంది, కానీ దానికి అది కూడా లేదు. లేదు, మా టీకి వేరే పంచదార అక్కర్లేదు. అవును, ఏం చేతనంటే అది పంచదారలో పుట్టింది, పంచదారలో పెరిగింది, పంచదారలో నానింది. చూడండి, మా టీకి పాలు కూడా అక్కర్లేదు. అక్కర్లేదు, పాలు పోసి పెంచావయ్యా? పెంచామండి. అయితే ఇక తాగనక్కర్లేదండి. అక్కర్లేదు అక్కర్లేదు, తాగాలి తాగాలి తాగాలి. మీ చేత తాగించడానికేగా మేము ఇక్కడికి వచ్చాం. ఇప్పుడు చెప్పండి, మూడే మూడు రకాలు, 20 నయా పైసలు, 80 నయా పైసలు, 40 నయా పైసలు, చెప్పండి. ఉండండి, కంగారు పడకండి, కంగారు పడకండి, డబ్బులు చేతో పట్టుకోండి. అందరికి ఇస్తాం, అందరికి ఇస్తాం. మేకలు టీ ఆకును మేసేసాయి. మేకలు ఎక్కడైనా తేయాకు మేస్తాటయా? మేసాయి మేసాయి మేసాయి. మీరు చూసారుగా మహాజనులారా, సోదరి సోదరి మనులారా, పశువులైన మేకలకే మా టీయాకు ఇంత రుచిగా ఉంటే మనుషులైన మీకు ఎంత రుచిగా ఉంటుందో మీరే ఆలోచించండి. గనక మనిషికి ఒక్కొక్క పొట్లం కంటే ఎక్కువ ఇవ్వను. అక్క అక్క, అమ్మ బావి దగ్గర కాలు జారి పడిపోయింది, నీ దగ్గర నిన్ను వెంటనే రమ్మనింది. మదర్ సీరియస్, స్టార్ట్ ఇమీడియట్లీ. గీత, నేను బ్రతకనమ్మా. అమ్మా అమ్మా గీత, వాసంతి నీకు అప్ప చెప్తున్నా, ఇక నువ్వే దాని తల్లి. మంచి సంబంధం చూసి
తల్లి ఒకింటి దాన్ని చేయవలసిన బాధ్యత నీ. అమ్మా అమ్మా వాసంతి, ఇంకా నీ అక్కే నీకు తోడు నీడంత. నేను కళ్ళ చూడలేకపోయినా నువ్వు పెళ్లి చేసుకుని ఒకింటి దాని వేసి సుఖంగా ఉంటే నాకు అన్ని ఆశ. ఏమండి వాసంతి పెళ్లి సంగతి ఏమంటున్నారు? అనుకునేదేముంది, చేసేద్దాం, బ్రహ్మాండంగా చేసేద్దాం. ఆహా, ఇంతకు చేసుకునేవాడిని చూసారా? ఇక మీద చూడాలి. అక్క, నువ్వు అసలు నాతో మాట్లాడద్దు. అదేమిటమ్మా ఇంతలోంత కోపం వచ్చింది? కాకుంటే ఏమిటి, నేను నీతో ఉండడం ఇష్టం లేదో అందుకే తరమేస్తున్నావు. వాసంతి, ఎంత మాట అన్నా, నిన్ను నా బిడ్డ కంటే ఎక్కువగా చూసుకుంటానే, తరిమేస్తానా? అయ్యో అక్క, నేనేదో తమాష కంటే నువ్వు ఇంకా పసిబిడ్డవే, చిలిపితనం పోలే. బావా, నాకు ఒక చిన్న ఉయ్యాల తీసుకురా. గీత బాబా ఏడుస్తున్నట్టున్నాడు. వాసంతి, నువ్వు బాబు పట్టించు, నేను వెళ్ళి బాబుని తీసుకుంటా. ఇదిగో, నువ్వు వెళ్తే బాబు ఏడుపు మానడు, వాసంతి వెళితే గప్చిప్గా ఉంటాడు. చూద్దాంగా. చూడు చూడు, నీకే తెలుస్తుంది రే. వాసంతి, కొంచెం అన్న పట్టించు. ఏమిటిది? అక్క వడ్డిస్తే అంత తింటారు, నేను వడ్డిస్తే చాలంటారే. తరువాత అక్క వచ్చి మీరు చిక్కిపోయారని నన్ను చుట్టుంది. వడ్డించండి. వీళ్ళు నువ్వే తీసుకోమ్మా, నా మాట వినట్లేడు. సారా బాబు. ఏమండి అయిందా మీ బులపాటం? పోండి పోయండి. పండక్కి సపాకాయలు చుచ్చుబుడ్లు అన్ని పట్టుకొచ్చాను రా. గీత, వాసంతి, గీత, వాసంతి ఎక్కడ? అవన్నీ ఏంటి బావా? ఇదా దీపావళికి సపాకాయలు అవన్నీ కొత్త బట్టలు. చీరలు ఎలా ఉంది మన సెలక్షన్? ఇది బాగా అక్క. అయితే ఇది నేను తీసుకో, ఇది నేను తీసుకుంటా. అయితే కరెక్ట్, ఇది కట్టుకున్న వాళ్ళకి త్వరగా పెళ్లి అవుతుందని మన కొట్టువాడు కూడా చెప్పాడు. Thank you.
చాలా బలహీనంగా ఉంది. ఉన్నట్టుండి ఏర్పడ్డ భయకంపమే దీని కారణం. మంచి ఆహారం, విశ్రాంతి అవసరం. కొన్నాళ్లు పక్క మీద ఉండటమే మంచిది. డాక్టర్, నయం కావడానికి ఎన్నాళ్ళు అవుతుంది? ఎన్నాళ్ళు ఎందుకు భాస్కర్? 4 రోజుల్లో నయం అవుతుంది. అంటే భయపడవలసిన అవసరం లేదు. మిస్టర్ భాస్కర్, ఓసారి ఇలా రండి. మిస్టర్ భాస్కర్, ఏం డాక్టర్? గర్భకోశం దెబ్బతింది, చాలా జాగ్రత్తగా చూసుకోవాలి. ఏమండి, ఆఫీసుకు వెళ్ళైందిగా? నేను వడ్డించనా? వడ్డించడం ఆయిందక్క, అదంతా నేను చూసుకుంటాను. నువ్వు వెళ్ళి మందు తీసుకో. అవును గీత, నువ్వు వేళకు సరిగ్గా మందు, విశ్రాంతి తీసుకో. నా సంగతి కానీ ఇంటి సంగతి కానీ నువ్వేమీ పట్టించుకోకు. వాసంతి ఉందిగా? తినరా? ఈ ముద్ద తిన్నావంటే నీకు ఇన్ని బొమ్మలు కొనిపెడతా. తినమ్మా, తినక్క. నీకు ఒంట్లో బాగలేదు కదా, ఎందుకు వారితో అలా అవస్థ పడుతున్నావు? వెళ్ళక్క, వెళ్ళి పడుకో. వాసంతి, ఇవాళ నాకు భోజనం అక్కర్లేదు, కొంచెం పాలు కాచిస్తే చాలు. ఇదిగో వీడికి అన్నం పెట్టి వస్తాను బావా. నేను కాచి పెడతానండి. వద్దు గీత, నీ ఒంట్లో బాగాలేదు, నువ్వు వెళ్ళి పడుకో, వాసన తీస్తుంది. వాసంతి, వాసంతి, వాసంతి! ఏమండి, ఏం కావాలి? నాతో చెప్పండి. ఇవన్నీ చెప్పినా నీకు అర్థం కావాలి. రాత్రి 10 గంటలైంది, నువ్వు వెళ్ళి పడుకో. వాసంతి! ఏం బావా? ఆఫీస్ ఉత్తరాలు ఉన్నాయి, కొంచెం టైప్ చేసి పెడతా. వాయిస్ బాలేదాను. ఏమిటి వాసంతి, ఇట్లా టైప్ చేశావు? సారీ బావా, ఈసారి కరెక్ట్ గా టైప్ చేస్తాను చూడండి. సరేలే, దేశంలో పేపర్ కరువు కారణం ఏమిటా అని చూస్తున్నాను. ఇంతకు నువ్వేనన్న మాట. సరే సరే, కానీ త్వరగా. ఏమిటే వాసంతి, అర్ధరాత్రప్పుడు ఈ వికవికలు, పకపకలు? ఏం లేదక్క బావా, ఆఫీసు ఉత్తరాలు టైప్ చేయమన్నారు, చేశాను, అంత తలకిందులుగా పడింది. అవును, రాను రాని ఇంట్లో అంత తలకిందులే అవుతుంది. నిన్న నేను లాపలే అచ్చం అబ్బ పోలికి వచ్చింది, అది నా ఇంట్లో పాలు పెట్టింది. నువ్వు తల్లిని మర్చిపోయావు, తెల్లని మర్చిపోయాను, తెల్లని వండి పాలనుకుని ఏమారిపోయాను. చదువుకున్నవారు కదా,
చెప్పున్నాను. ఇలా దాని మైకల్లో పడి సిగ్గు లేకుండా కుంగుబట్టు తిరుగుతాను. కాదు, నా వల్ల కాదు, ఈ అన్యాయాన్ని భరించలేను. ఇన్నాడు నోరు మూసుకునే ఉన్నాను. మీరు దాంతో సరసల్లా పడుతుంటే చూస్తూ ఊరుకోవడానికి అది నీ చెల్లెలి, తోబుట్టువే, పెళ్లిగాని పిల్ల. అన్యాయంగా అభాండాలు వేసి దాని జీవితాన్ని ఎందుకు నాశనం చేస్తావు? నేనా నాశనం చేసింది? చెల్లెలు కనుక చేర తీశాను, కన్న బిడ్డ కంటే ఎక్కువగా చూసుకున్నాను. కానీ అదే నా జీవితాన్ని నాశనం చేయడానికి పూనుకుంది. నాకు సవతిగా తయారైంది. నా సంతోషాన్ని మంట కలిపి నా గొంతు కోస్తోంది. నీతి అవనీతి అనే విచక్షణ లేకుండా ఇంకా నీచానికి పాల్పడుతుంది. దానికి సరే మానం మర్యాద సిగ్గు స్వరం ఏమీ లేవు. మీకనే ఉండక్కర్లే. నాకుంట్లో బాగా లేదనే నెపంతో మీరిద్దరూ నా కళ్ళెదుటే సరసా సాగిస్తున్నారే, మీకు ఇది న్యాయమా, ధర్మమా? రాత్రి పొగలం లేకుండా వాసంతి వాసంతి మీరు దాని వెనకాలే తిరుగుతుంటే ఇరుగు పొరుగు నా మొహంలో ఉమ్మేస్తారు. దానికి సరే బావి వరసలు తెలియవు. మీరు కూడా దాని మొహంలో పడి ఇలా పిచ్చివాళ్ళు అవుతారా? చిచి, చివరికి ఇది సంసారి కొంప కాదు, సారి కొంపగా తయారైంది. కొట్టండి, అది చెప్పిందని ఎందుకు ఆపుతారు? కొట్టడం తిట్టడం కూడా దాని ఇష్ట ప్రకారం జరగాల్సిందేనా? ఇంట్లో మీకు మాత్రం అధికారం కూడా లేదా? ఆపడానికి అదే కొట్టండి, చంపండి. నువ్వు ఆడదాన్ని కావు రాక్షసి. బావా, నలుగురు మనల్ని చూసి నవ్విపోవాలా? వెళ్ళండి, దయచేసి వెళ్ళండి. అక్క, నిజానిజాలు తెలియకుండా ఎంత రగడ చేసుకున్నావు. ఇరుగు పొరుగు తెలిస్తే ఎంత అవమానం. అక్క, ఆడదిగ పుట్టడం ఒక్కటే నా తప్పు, అంతకన్నా వేరే పాపము ఎరగను అక్క. బాబు, బాబు. వసంతి, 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 గీత, గీత, వసంతి కనిపించడం లేదు. ఏమైపోతుంది? మేడం మీద గదిలో ఉండేము. ఎక్కువగా నేనేమి వ్రాయదలుచుకోలేదు. నీవు సంతోషంగా ఉండాలని నేను ఎప్పుడూ కోరాను. నీ జీవితం నా వల్ల నాశనం అవుతుందని నువ్వు అనుకున్నావు. నేనది భరించలేను. అందుకే నేను ఇల్లు వదిలిపోతున్నాను. నా కోసం వెతకక్కర్లేదు. నేనే పాపం ఎరుగునని నీకేనాటికైనా తెలిస్తే చాలు. అదే నా భాగ్యం. ఏమండి, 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 వాసంతి ఇక్కడికి వెళ్ళిపోయిందండి. నీ అల్పమైన అనుమానంతో మన ఇంటి మహాలక్ష్మి వెళ్ళిపోయింది, మన జీవన జ్యోతి ఆరిపోయింది. అన్యాయంగా అభాండాలు వేసి తోబుట్టువులు తరిమివేశావే. ఏమాత్రమైనా హృదయం ఉందా నీకు? నీలో మానవత్వం ఉందా? చాలండి, ఏ ద్రోహం తలపెట్టకపోతే అదెందుకు వెళ్ళిపోతుంది? అది ఆ ద్రోహం తలపెట్టింది, అది ఆ పాపాన్ని కొడిగట్టింది. ఆ పుణ్యవతికే కలంకాన్ని ఆపాదించిన నిన్ను భగవంతుడు కూడా క్షమించడు గీత, భగవంతుడు కూడా క్షమించడు. ఆడు కల్లా కపటం ఎరుగని ఆ తల్లి రాసిన ఉత్తరం చదువు, చదువు. ప్రతి అక్షరంలోనూ కల్మిషం లేని ఆమె హృదయం కనిపిస్తుంది, ప్రతి వాక్యంలోనూ ఆమె త్యాగం ప్రతిఫలిస్తుంది. గీత,
మచ్చలేని మాణిక్యాన్ని మోసకారి అన్నావే, నీకు ఈ జీవితాన్నే ప్రసాదించిన ఆ దేవతను ద్రోహి అన్నావే. ఎలా అనగలిగా, ఎలా నోరాడింది నీకు? పాపం ఎంత బాధపడి వెళ్ళిపోయిందో, ఆవేదనతో ఆమె లేత హృదయం ఎంత కుమిలిపోయిందో. నాశనం చేశావు గీత, ఆమె జీవితాన్ని నాశనం చేశావు. నీకు తెలియదు గీత, నీకు తెలియదు. ముందు నన్ను ప్రేమించింది, తన హృదయ దేవతగా పూజించింది. నీ పెళ్ళైన తర్వాతే తన పెళ్ళనుకుంది. కానీ నీ మనసులో ఉన్న కోరిక తెలుసుకుని నీకిచ్చిన వాగ్దానం నిలబెట్టుకోవడం కోసం, నీ సంతోషాన్ని చూచి ఉప్పొంగిపోవడం కోసం తన ప్రేమను త్యాగం చేసింది. నన్నే నీకు అర్పించింది. ఎవరు తలపెట్టలేని, ఎవరు ఊహించలేని మహత్తర త్యాగం తన అక్క కోసం చేసింది ఆ మహాలక్ష్మి. మన పెళ్ళైన నాటి నుండి నాకు సోదరిగా కాదు కాదు, ప్రత్యక్ష దైవంగా వెలిసింది గీత, ప్రత్యక్ష దైవంగా వెలిసింది గీత. పవిత్రమూర్తిగా ఆదర్శ శిఖరాలు అందుకున్న ఆమెన అపవిత్రలు చేశా గీత. నువ్వెన్ని జన్మలిచ్చేస్తారా, నీ పాపానికి ప్రాయశ్చిత్తం లేదు. వాసంతి, ఆనాడు అక్క అనురాగమే నీ జీవితాధారం అన్నావే, ఈనాడు నువ్వే మోసపోయావే వాసంతి, మోసపోయావే. నన్ను మన్నించండి, నన్ను మన్నించండి. నిజం తెలియకుండా నీచంగా ప్రవర్తించాను. దేవతలాంటి చెల్లెల్ని దిక్కుముక్కులేని దాన్ని చేసి నిర్లక్ష్యంగా తరివేశారు. నా బంగారు తల్లిని పోగొట్టుకున్నా. వెళ్ళండి, దయచేసి వెళ్ళండి. వాసంతి ఎక్కడున్నా వెతికి తీసుకురండి. దాని కాళ్ళ మీద పడి క్షమాపణ కోరుకోవాలి. అప్పుడే నా పాపానికి ప్రాయశ్చిత్తం, అప్పుడే నాకు మనసారి. గీత, ఇప్పుడు ఎక్కడికని వెళ్ళ? ఒకవేళ కనిపించినా నేనే ముఖం పెట్టుకుని పిలవను. చూడండి వాసంతిది చల్లని మనసు, నీకోసం మీ అక్క కుమిలిపోతుందని ఒక్క మాట చెప్పండి, తప్పకుండా వస్తుంది. నా తప్పులన్నీ మన్నించి ఒక్క పరుగులు వస్తుంది. వెళ్తాను గీత, వెళ్తాను. లేదు గీత, కనిపించలే. అంతేనా, ఇక వాసంతి నాకు కనిపించదు, ఎన్నటికీ కనిపించదు. ఊరుకో గీత, ఊరుకో. ఎలాగైనా సరే వాసంతిని వెతికి తీసుకొస్తా. నీ ఆరోగ్యం పాడు చేసుకో. వెళ్ళు గీత, వెళ్ళి పడుకో. వాసంతి, ఇవాళ నువ్వు లేచిన వేళ చాలా మంచిదమ్మా. కాస్తలో తప్పిపోయింది గాని, లేకపోతే ప్రాణాపాయం జరిగి ఉండాల్సింది. నీ అదృష్టం, గాయాలు కూడా అట్టి తగలేదు. నేను నిజంగా అదృష్టవంతురాలిని కాదు, అయితే ఈ ప్రమాదం ఇలా తప్పేది కాదు. ఏమ్మా అలా మాట్లాడుతున్నావు? నీకు కావలసిన వాళ్ళు ఎవరైనా ఉంటే చెప్పు, వెంటనే పిలిపిస్తాను. కావలసిన వారు నాకెవరు లేరు, నేను కానాథను. అనాథ? అవును. దయచేసి మీరు ఇంకేం అడగండి. లేదమ్మా, నేనేమి అడగను, ఇక నాకు అవసరం కూడా లేదు. విశ్రాంతి తీసుకోమ్మా, నేను వస్తాను. ఎక్కడండి, పంచ ప్రాణాలు నా మీదే పెట్టుకుని అక్క అక్క నల్లాడిపోయాను. నా చెల్లె ఎక్కడండి, నా తల్లి ఎక్కడండి? గీత, నా మాట వినవు? లేదండి, ఇక వాసంతి రాదు,
ఈ పాపిష్టి మొహం చూడదు. ఒక్క కడుపును పుట్టాం, ఒక్కటిగా మెలిగాం. దాని మనసు తెలుసుకోలేకపోయాను. నా మాట విను, ఎలాగైనా సరే వాసంతిని తీసుకొచ్చే బాధ్యత నాది. ఏమండి పేపర్లో వేయిస్తే? పేపర్లోనా? అవునండి, వెంటనే వేయించండి. వాసంతి, నీ మనసు తెలుసుకోలేక నిన్ను అనుమానించాను, అవమానించాను. నా పాపానికి ప్రాయశ్చిత్తం లేదు. ఇప్పుడు నా సర్వస్వం నీకు అర్పించడానికి సిద్ధంగా ఉన్నాను. వెంటనే రావలసి అని వేయించండి, వెళ్ళండి. అలాగే గీత, ఇప్పుడే వేయిస్తాను. నువ్వు మందు తీసుకో. ఇలాగేనమ్మా? బాగుంది, అలాగే ఉండండి. సరేనమ్మా. ఏమయ్యా? మీరు చెప్పిన పూల మొక్కలను తెచ్చానమ్మా. అవన్నీ ఎక్కడ పెట్టాలో నేను వచ్చి చెప్తాను, నువ్వు వెళ్ళు. సరే. వాసంతి, నువ్వు కాలు పెట్టినప్పటి నుంచి ఈ ఇల్లు కళకళలాడుతూ ఉంది. ఏమ్మా, గాయాలన్నీ పూర్తిగా మానిపోయాయా? హృదయంలో తగిలిన గాయాలెన్నో, వాటంతట అవే మానిపోయాయి. ఇవి మానకపోతాయా? నీ ఆదర అభిమానులకు నేను రుణపడి ఉన్నాను. నీకు ఇంకా భారంగా ఉండడం నాకు ఇష్టం లేదు. ఎక్కడికి వెళ్తావమ్మా? చూడమ్మా, లెక్కలేనంత ఆస్తుంది, లంకంత ఇల్లుంది, అన్నీ ఉన్నాయి, కానీ నాకు మనశ్శాంతి మాత్రం లేదు. కారణం తెలుసు? 3 సంవత్సరాల క్రితం ఒక్కగానొక్క కొడుకు చిన్న మనస్తాపం వల్ల ఇల్లు వదిలి వెళ్ళిపోయాడు. ఆనాటి నుంచి నేను ఎంత కుమిలిపోతున్నానో ఆ భగవంతుడికి తెలుసు. మళ్ళీ ఆ స్థానంలో నాకు మనశ్శాంతినివ్వగలదానివి నువ్వేనమ్మా. నువ్వు నాకు చేయగల ప్రతి ఉపకారం ఇదొక్కటే. ఇది నీ ఇల్లమ్మా, వెళ్ళమ్మా. గీత, నీ ఇష్ట ప్రకారం పేపర్లో కూడా వేయించాను. వాసంతి రాలేదని మూర్ఖంగా నువ్వు మందు కూడా మానేశావు. గీత, నన్ను అన్యాయం చేయకు. గీత, మన్నించండి. గీత, బాబు, గీత, ఈ పసిగందును చూడు. చూడు గీత, ఈ మాణిక్యాన్ని నువ్వే నాకు ప్రసాదించావు. నువ్వు వీడి కోసమైనా బ్రతకాలి గీత, వీడి కోసమైనా బ్రతకాలి. ఇంకా ఎందుకండి ఈ జీవితం? అడుగడుగునా నరకం అనుభవిస్తూ చేసిన పాపం చిత్రవద చేస్తుంటే జీవించడం కంటే ఎంత త్వరగా పోతే అంత మంచి. గీత, ఒక్కటే ప్రార్థన, ఎలాగైనా వాసంతిని కనిపెట్టండి, నా క్షమాపణ చెప్పండి. అంతేకాదు, నా బాబు వాసంతిని తల్లిని చేయండి. చేస్తారా? నా కోరిక మన్నిస్తారా? ఆలోచించకండి, ప్రమాణం చేయండి. అప్పుడే నాకు ఆత్మశాంతి, హాయిగా కళ్ళు మూస్తాను. వాసంతిని నా బాబుకి తల్లిగా చేస్తారు, చెప్పండి. నా కోరిక నెరవేరుస్తారా? చెప్పండి. గీత, ప్రమాణం చేస్తున్నా, మీ ఇష్ట ప్రకారమే వాసంతి బాబుకు తల్లి అవుతుంది. బాబు! గీత, వాసంతి! గీత, వాసంతి! గీత, గీత, గీత! సార్, టెలిగ్రామ్. టెలిగ్రామా? అవును. మావయ్య, మావయ్య! ఏమ్మా? మీకు టెలిగ్రామ్ వచ్చింది. టెలిగ్రామ్? ఏదమ్మా చదువు. అరైవింగ్ టుమారో మార్నింగ్ ప్లేన్, బాబు. బాబు, నా బాబు, నా బాబు వస్తున్నాడా? వచ్చేసాడమ్మా, నా బాబు వచ్చేసాడు. వాసంతి, నువ్వు వచ్చిన వేళా విశేషం తల్లి, నా బిడ్డ కూడా వచ్చేసాడు. మావయ్య! అమ్మా,
ఇక నాకు ఏ చింత లేదమ్మా ఏ చింత లేదు నా బిడ్డ చేస్తున్నాడు నా బిడ్డ చేస్తున్నాడు ఏమిట్రా అలా చూస్తున్నావు ఎవరీ కొత్త మాయనా ఈమె పేరు వాసంతి వాసంతి నేను నీకు చెప్పానే వీడే మా అబ్బాయి నువ్వు వెళ్ళిన నాటి నుంచి నాకేదో పిచ్చి పెట్టినట్టయిందిరా ఈ అమ్మాయి వచ్చింది మన ఇల్లు ఇల్లుగా ఉంది నాకు కూడా కొంచెం మనశ్శాంతి లభించింది నిజంగా ఈ అమ్మాయి లక్ష్మిరా మహాలక్ష్మి చాలే అసలు ఈ అమ్మాయి మన ఇంటికి ఎలా వచ్చిందో తెలుసా ఒకరోజు నేను కారులో వెళ్తున్నాను నీతో కాస్త మాట్లాడాలి రండి కూర్చోండి వాసంతి నువ్వు అనాథవని నాన్నగారితో చెప్పావట నువ్వు అనాథం ఎందుకు కావాలి నాకేం అర్థం కావడం లేదు ఒక్క కడుపున పుట్టిన అక్కకే అర్థం కాలేదు కనుక నేను ఇలా అనాథనయ్యాను నిజంగానా అవును ఎవరి సంతోషం కోసం నేను నా సర్వస్వం త్యాగం చేశాను ఆమె తన జీవితాన్ని నేను నాశనం చేసినట్లు భావించింది అంతే ఇల్లు వదిలి వచ్చేశాను వాసంతి నిన్ను మళ్ళీ మా ఇంట్లో కలుసుకుంటానని కల్లో కూడా అనుకోలేదు నేను అనుకోలేదు నిజం చెప్పు నేను మళ్ళీ ఇక్కడ కూడా దాపురించానని భయంగా ఉందా లేదు నాకేం భయం లేదు ఏనాడు మీరు నా కోసం ఉద్యోగం రాజీనామా చేశారు ఆనాడే అనుకున్నాను మీరు ఉత్తములని వాసంతి నీకంత మంచి అభిప్రాయం కలిగినందుకు చాలా సంతోషం ఆ అభిప్రాయాన్ని చివరిదాకా కాపాడుతాను చూడు ఈ ఇంట్లో నువ్వు సంతోషంగా స్వతంత్రంగా ఉండొచ్చు ఇక్కడ నీ ఇష్టాన్ని కాదని ఏదీ జరగదు ఈ మాట చెప్పడానికి ఇక్కడికి వచ్చాను వస్తాను వాసంతి పిలిచారా మావయ్య అవునమ్మా నీతో ఒక విషయం మాట్లాడాలి ఏం లేదు నాకు ఒక చిన్న కోరిక ఉంది తల్లి అది నెరవేరితే చాలు అదేమిటి మావయ్య చూడమ్మా వస్తాడో రాడు అనుకున్నవాడు ఎలాగైతే మనసు మార్చుకుని తిరిగి వచ్చాడు అలాగే ఈ ఇంట్లో దీపం పెట్టడానికి ఒక కోడలొస్తే ఇక నాకు ఏ కొరత లేదమ్మా దానికే మావయ్య పిల్లని చూడండి పెళ్ళైపోతుంది పిల్లని ఎప్పుడో చూశాను నిజంగానా అవు వాడికి అన్ని విధాలా తగిన పిల్ల ఇంకెవరున్నారు నువ్వేనమ్మా మావయ్య చూడమ్మా నేను పెద్దవాడిని అయిపోయాను వాడు ఒక ఇంటి వాడి చిలక గోరంకల్లా కొడుకు కొడలు నా కళ్ళ ముందు తిరుగుతూ ఉంటే చూసి ఆనందించడం కంటే నాకు కావాల్సిందే ఉందమ్మా నువ్వు సరే మీ ఇద్దరికీ పెళ్లి చేసి నేను ఇక కృష్ణారామ అనుకుంటూ కాలక్షేపం చేస్తాను మన్నించండి మావయ్య మన్నించండి ఇప్పుడు నా మనసు పెళ్ళిని గురించి ఆలోచించే పరిస్థితిలో లేదు
వాసంతి నాన్నగారు నీతో మాట్లాడినంతా విన్నాను ఏదో ఆయనకు పిచ్చి నీ మీద నా అభిమానం కొద్ది నువ్వు ఈ ఇంటి కొడలివి కావాలని ఆయన ఆశపడుతున్నారు కానీ నీ పరిస్థితి ఆయనకు తెలియదు తెలియక నీకు బాధ కలిగించినందుకు మన్నించు అంత మాటనకండి కాదు వాసంతి పెళ్ళంటే బొమ్మలాట కాదు పెళ్లి విషయంలో బలవంతం కాని మొహమాటం కాని ఉండకూడదు వాసంతి ఒక మాట నువ్వు నన్ను పెళ్లి చేసుకోనక్కర్లేదు కానీ నువ్వు కూడా అందరిలాగే పెళ్లి చేసుకుని హాయిగా సంతోషంగా ఉండాలని నా కోరిక నా మనసంతా గందరగోళమైపోయింది నాకు కాస్త వ్యవధి ఇవ్వండి ఒకవేళ నేను పెళ్లి చేసుకోవాలని నిర్ణయించుకుంటే చేసుకో తగ్గవారు ఉత్తములు మీకంటే వేరెవరూ లేరు రాజా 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 నువ్వు నన్ను అన్యాయం చేయకురా అన్యాయం చేయకు ఇదిగో నా దీపావళి కనుక తీసుకో వాసంతి నీ మనసు తెలుసుకోలేక నిన్ను అనుమానించాను అవమానించాను నా పాపానికి ప్రాయశ్చితం లేదు ఇప్పుడు నా సర్వస్వం నీకు అర్పించడానికి సిద్ధంగా ఉన్నాను వెంటనే రావాల్సింది నీ సహోదరి గీత వాసంతి ఆలోచించు ఆనాడు నిన్ను అనుమానపడ్డాక ఈనాడు క్షమాపణ కోరుతుంది కాని నీవు పెళ్లి కాని పిల్లగా ఉన్నంత వరకు నిన్ను మీ అక్కే కాదు లోకమంతా అనుమానిస్తుంది తప్పదు వాసంతి ఈ పరిస్థితి తప్పాలన్నా నీకు మీ అక్కకు మనశ్శాంతి ఏర్పడాలన్నా నువ్వు వెంటనే పెళ్లి చేసుకో నీ భర్తతో పాటు ఆ ఇంటికి వెళ్ళు వాసంతి అప్పుడే నీకు హృదయపూర్వకమైన స్వాగతం లభిస్తుంది తనువులు భిన్నమైన మనసులొక్కటిగా మెలిగిన మీకు మరలా అన్యోన్య జీవితం కావాలంటే ఇదొక్కటే మార్గం వాసంతి నువ్వు గౌరవంగా బ్రతకాలంటే వివాహితో కావాలి ఆడదానికి జీవితంలో ఒక ఆలంబనం ఉండాలి వాసంతి ఇక ఆలోచించుకు వెంటనే నిర్ణయించుకో ఒకవేళ నేను పెళ్లి చేసుకోవాలని నిర్ణయించుకుంటే చేసుకో తగ్గవారు ఉత్తములు మీకంటే వేరెవ్వరూ లేరు మావయ్య ఏమ్మా నిశ్చయించుకున్నాను ఏమిటి వాసంతి మీ ఇంటి కోడలు నవ్వుదామని నిజంగానమ్మా నువ్వు నిజమే చెప్తున్నావా ఆలోచించకుండా ఏ నిర్ణయం చేసుకోను చేసుకున్న తర్వాత ఏ పరిస్థితిలోనూ మారదు చాలా సంతోషం అమ్మా చాలా సంతోషం వాసంతి నేను నిన్నయ్య నిండు మనసుతో చేసుకున్నదేనా నిండు మనసుతోనే కాదు నా వరకు నిశ్చయం కూడా
ఆడే పాడే పసివాడా అమ్మలేని నిన్ను చూడా కన్నీటి కథ ఏ దీపావళి ఆడే పాడే పసివాడ అమ్మలేని నిన్ను చూడ కన్నీటి కథ ఏ దీపావళి ఊరెల్ల వెలుగు ఆనందం మనకు కనరాని దూరమురా కనరాని దూరమురా వెలే ఇంత వెలసిన దేవి మమతే మరచి మరుగైన దేమి కన్నులలోని కాంక్షలు అన్నీ కలలాయే నేటికిరా కలలాయే నేటికిరా తానే అనిపించు దేవి ఎనలేని భావాల పెనవేసి అనురాగమన తానే అనిపించు దేవి ఎనలేని భావాల పెనవేసి పాశము తెగతించి మోసము చేసే పాశము తెగతించి మోసము చేసే బ్రతుకే మనకు బరువైపోయే నిన్నటి కథలే నేటికి వెతలే నిన్ను నన్ను వేధించరా నిన్ను నన్ను వేధించరా తిన్నగా గోళ్ళకు దూరిపోయింది ఇప్పుడు ఎలా ఎవరైనా చూసారేమో ఇప్పుడు ఏం చేద్దామండి ఇక్కడ ఎవరు లేరు బండికు పరిపదం నిలవయ్యా ఏంటి అన్యాయం కన్ను మీద తెలియకుండా కారు నడిపి బంగారం లాంటి బోర పడగొడతా ఉంటాయా చాలేవయ్యా నేర్చుకుపోయారు డబ్బు ఉంది కదా అని కాంపౌండ్ రోడ్డు మీద ఎక్కడతారు అదంతా నాకు తెలియదు లోపలికి వచ్చి అమ్మకారు చెప్పండి ఇదిగో అబ్బాయి కాంపౌండ్ వాళ్ళు రోడ్డు మీద కట్టడం నీ తప్పు కారు దాన్ని కొట్టడం నా తప్పు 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 తీరిపోయింది నీ రూపకి ఒక ఫస్ట్ క్లాస్ అని కప్పు టీ స్థానం తాగు నీ ఆయాసం అంతా తగ్గుతుంది ఇదిగో మీ అమ్మగారు అడిగితే బర్రి కూడా వచ్చి వీపు రాసుకుంది గోడ పడిపోయింది అని చెప్పు అంటారేమోనండి ధైర్యం చెప్పు కంగారు పెట్టుకో వస్తానా
మన కాంపౌండ్ గోడంతా ముక్క ముక్కలు చేసి ముగ్గు పెళ్లి చేశాం. చాలా పోయా, మీ అమ్మగారు మాకు తెలుసు. అంత ఎవరో తెలుసా? ఎవత్రేది మనుషులు కూడా మర్చిపోతున్నట్టుంది. మన వాసంతి అక్కడ చూసాం, వాసంతి వాసంతి. ఏమా బాసరం వాళ్ళు కులసాగా ఉన్నారా? ఏ తోటమాలి, కారు డాష్ కొండలో ఆ టీ పొట్లది కదిలిపోయి ఉంటాయి, ఏ రకమైన కార్యక్రమం సర్దిపెట్టు. సరే, అదంతా సరేనమ్మా, నువ్వు చెప్పిందంతా బాగానే ఉంది. వారం రోజుల్లో పెళ్లి అంటున్నావు, మమ్మల్ని అందరినీ ఇక్కడే ఉండుకోమంటున్నావు, ఈ విషయం బాస్తానికి తెలియకూడదు అంటున్నావు. ఏమిటిదంతా? వాళ్ళెవ్వరికే తెలియకుండా నువ్వు పెళ్లి చేసుకోవడం బాగుందా అని. బాగుండదు, కానీ అలా చేయడానికి చాలా కారణాలు ఉంటాయి. ఉంటాయి ఉంటాయి, కానీ ఒక్కటి మాత్రం నిజం. పెళ్ళైన వెంటనే నేను మా వారు విశాఖపట్నం వెళ్తాం, అక్కా బావ ఆశీర్వాదం అందుకుంటాం. అంతవరకు మీరు కూడా దయచేసి ఈ విషయాన్ని వాళ్లకు తెలియచేయవద్దు. ఎవరండి పెళ్లి సంగతి కూడా ఎవరికి చెప్పొద్దంటుంది? అబ్బా ఊరుకోండి, ఆమె చెప్పినట్టే చేయకూడదు. అలాగేనమ్మా, అలాగే అలాగే. మిత్రుడు సత్యం నమస్కారం. నేను ఇక్కడ వాసంతిని కలుసుకున్నాను. ఆమెకు వివాహం నిశ్చయమైంది. నీకు ఈ విషయం తెలపవద్దని చెప్పింది, కానీ వ్రాయడం నా ధర్మం. వివాహం ఈ నెల 18వ తేదీ తెల్లవారి 6 గంటలకు తిరుపతి కొండపైన జరుగుతుంది. 18వ తేదీ 6 గంటలకు 18వ తేదీ
వాసంతి నా జ్ఞాపకార్థం నన్ను ఒంటరిగా ఈ లోకంలో వదిలిపోయిన నీ సహోదరి గీత జ్ఞాపకార్థం నా బాబుని నీకు పెళ్లి కానుకగా సమర్పిస్తున్నాను అక్క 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 రాజా అక్కర్లేదు వెళ్ళనివ్వండి దయచేసి ఆయన్ని వెళ్ళనివ్వండి ఈనాటితో ఆయన విషాద గాథ ముగిసింది వారు కాదు బాబు మీ నాన్న ఇదిగో వీరు మీ నాన్న తీరెన్నుగా నేటితోని తీయని గాథ మిగిలిపోయని మదిలో మాయని బాధ తీరెన్నుగా నేటితోని తీయని గాథ మిగిలిపోయని మదిలో మాయని బాధ ప్రేమమయే నాట్యమాడ మేడలు కట్టి ఘన విషాద నాటకము కన్నులు చూసి ప్రేమమయే నాట్యమాడ మేడలు కట్టి ఘన విషాద నాటకము కన్నులు చూసి నీ ప్రేమ ధారబోసి దైవానికి కదలిపోయావే ఏకాకివై నీ ప్రేమ ధార